يوم يفتتح فيه في هذا البلد المسلم مركز إسلامي يشع منه نور الله ليضيء الطريق لبناء حضارة إسلامية في هذه المنطقة الحساسة من العالم. ވެރިރަށް މާލޭގަ އިސްލާމީ މަރުކަޒެއް ބިނާކުރެއްވުމުގެ ޚިޔާލަކީ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް 1978 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް ވަޑައިގެންނެވުމާއެކު ކުރެއްވި ޚިޔާލުފުޅެއް. އެ ޚިޔާލުފުޅު އެގޮތަށް ގެންގުޅުއްވީ ރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމަކަށް ވެފަ، ދިވެހިންގެ ވެރިރަށުގަ ދިވެހިންގެ ދީނީ ޝިޢާރު ފާޅުކުރެވޭ ހައިބަތު ބޮޑު މަރުކަޒެއް ހުރުން ކޮންމެހެން ބޭނުންކަމުގަ އެމަނިކުފާނަށް ފެނިވަޑައިގަންނަވާތީ. އަދި ވެރިރަށުގަ ގިނަ ބަޔަކު އެއްތަނަކަށް އެއްވެ، ނަމާދުގެ މަތިވެރި އަޅުކަން ޤާއިމްކުރެވޭ ތަނެއް ހުރުން ވަރަށް މުހިއްމު ކަމަށް ދެކެވަޑައިގެން. އަޅުގަނޑު 1978 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމަށް ހޮވުނު އިރުވެސް، މާލޭގެ ރައްޔިތުންގެ އެންމެ ބޮޑު އެއް މައްސަލަޔަކަށް ވަނީ ފުދޭވަރެއްގެ ބޮޑު މިސްކިތެއް ނެތްކަމެއް. އެއީ އޭރަށް ޖެހެންދެން ވެސް މާލޭގެ ދިރިއުޅޭ މީހުންގެ އަދަދު ގިނަވެ، އަދި އަތޮޅުތަކުން މާލެއަށް ޒިޔާރަތްކުރާ މީހުންގެ އަދަދު ގިނަވެ، ހުކުރު ނަމާދަށް އަރާ މީހުންގެ އަދަދު ވަރަށް ބޮޑުތަން އިތުރުވެފަ. އެހެންވީމަ އެ އެންމެންނަށް އެރޭވަރުގެ މިސްކިތެއް ނެތްކަމުގެ ވާހަކަ އަޅުގަނޑަށް އެންމެ ފުރަތަމަވެސް އިވުނީ. އެހެންވީމަ އޭރުން ފެށިގެން 1978ކުން ފެށިގެން އަޅުގަނޑު މަސައްކަތް ފެށީ މާލޭގަ ބޮޑު މިސްކިތެއް އެޅުމަށްޓަކާ. އިނގޭތޯ؟ ހުކުރު މިސްކިތެއް، ބޮޑު މިސްކިތެއް. މާލޭގެ އާބާދީގެ ހުކުރަށްދާ މީހުންނާ، އަދި އަތޮޅުތަކުން އައިސް ފަޅުތެރޭގަ ތިބޭ މީހުން ތެރެއިން ވެސް ހުކުރަށްދާ މީހުންނާ، އަދި މާލެއަށް ޒިޔާރަތް ކުރައްވާ ބޭރު އިސްލާމީ ޤައުމުތަކުގެ ބޭފުޅުންނާ، މި އެންމެންނަށް އެރޭވަރުގެ ހުކުރު މިސްކިތެއް މާލޭގަ އިމާރާތް ކުރުމުގެ ޚިޔާލު އޭރު ކުރެވުނު. ދެން މި ވާހަކަ އަޅުގަނޑު އޭރު ބޭރު ޤައުމުތަކުގެ ވެރިންނާ ވެސް ދައްކަމުން ގެންދިޔައީ. އަދި އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ކުރާ ދަތުރުތަކުގަ ވެސް މި ވާހަކަ ދައްކަމުން ދިޔައީ. އެ ޚިޔާލުފުޅު ހަގީގަތަކަށް ހެއްދެވުމުގެ އަމަލީ މަސައްކަތް ވެރިކަމުގެ އެންމެ ކުރީކޮޅު އެމަނިކުފާނު ވަނީ ފައްޓަވާފަ. މުޅި މަސައްކަތްޕުޅު ފެށިގެން ނިމުމާ ހަމަޔަށް ގެންދެވީ، އެމަނިކުފާނުގެ ދުރު ވިސްނުންފުޅާ ޙިކުމަތު ޢަމަލީގެ ދަށުން ވަރަށް ބޮޑު އެހާމެ ފުރިހަމަ ރޭވުންތެރިކަމެއްގެ ތެރެއިން. ދެން އެ ދުވަސްވަރު މި ސަޢޫދީ ސަރުކާރުން މާލެ ވަޑައިގެންނެވި ކޮންމެސް ބޭފުޅަކު ރައީސާ ބައްދަލު ކުރުމަށް ކޮންކަހަލަ ރޮނގު ރޮނގަކުންތޯ ރާއްޖެއަށް ސަޢޫދީން އެހީ ބޭނުންފުޅުވެވަޑައިގަންނަވަނީ ލިބިވަޑައިގަންނަވަނީ ބޭނުންފުޅުވަނީ. ދެން އޭގެ ހަމަ އެންމެ އިސްކަން ދެއްވާފަ ރައީސް ހުށަހެޅުއްވި ރާއްޖޭގެ މިކަހަލަ ފުރިހަމަ އިސްލާމީ މަރުކަޒެއް އިމާރާތް ކުރެއްވުން އެ ބޭނުންފުޅުވާ ކަމެއްކަމަށް. އަދި ހަމަ އަޅުގަނޑު އެނގިފައިވާ ގޮތުގަ އިސްލާމިކް ބްރޯޑްކާސްޓިންގ ސްޓޭޝަނެއް ހެއްދެވުމުގެ ޚިޔާލުފުޅުގަ އެކަމަށްވެސް އެހީއެއް އެދިވަޑައިގެންނެވި. މައުމޫން ވެރިކަމަށް ވަޑައިގަތް ފެށިގެން ވެސް ތަނުގަ ރަނގަޅު އިސްލާމީ ބިނާއެއް ކުރެއްވުމުގެ ޚިޔާލުފުޅު ގެންގުޅުއްވާ. ދެން އެ ވެފައިވާ ނަސީބަކުން ރައީސް ހުވާ ކުރެއްވުމާ ގުޅިގެން ބޭރުން ވަޑައިގެން ބޭފުޅުން ތެރޭގަ ސަޢޫދީ ފަރާތުން ވެސް ވަޑައިގެން. އެ ބޭފުޅަކަށް ރައީސް ހުށަހެޅުއްވި ކަންތައް ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ އެކަށީގެންވާ ބޮޑު މިސްކިތެއް ހަދާދެއްވުމަށް ދެންނެވުމާއި. 1980 ވަނަ އަހަރު ރައީސް މައުމޫނު ވަނީ ފުރިހަމަ މިސްކިތެއްގެ ނަމޫނާ ކުރެހުންތަކެއް ތައްޔާރުކުރެވުމަށް އޭރުގެ އާކިޓެކްޗަރަލް ސެކްޝަނަށް އަންގަވާފަ. އެއާއެކު އެ މިސްކިތް ބިނާކުރެވުމަށް އެހީތެރިކަން ހޯއްދެވުމުގެ މަސައްކަތްޕުޅު ފެއްޓެވި. އިސްލާމީ ޤައުމުތަކަށް އެކަމުގެ ހުށަހެޅުއްވުންތައް ހުށަހެޅުއްވި. އެންމެ މުހިއްމު މަސައްކަތްޕުޅެއްގެ ގޮތުން، 1982 ވަނަ އަހަރުގެ އޯގަސްޓު މަހު ރައީސް މައުމޫން ވަނީ ސައުދީ އަރަބިއްޔާއަށް ރަސްމީ ދަތުރުފުޅެއް ކުރައްވާފަ. މި ދަތުރުފުޅަކީ މުސްލިމް ވޯލްޑް ލީގުގެ އެންމެ އިސްވެރިންގެ ޖަލްސާއެއްގަ ބައިވެރިވެވަޑައިގަތުމަށް ކުރެއްވި ދަތުރުފުޅެއް. އެ ދަތުރުފުޅުގަ ސައުދީ އަރަބިއްޔާގެ އޭރުގެ ރަސްގެފާނު ކިންގް ފަހުދު ބިން ޢަބްދުލް ޢަޒީޒާ ބައްދަލުކުރައްވާ މިސްކިތާ ގުޅޭ މަޝްވަރާ ކުރެއްވި. އެ މަޝްވަރާގެ ތެރެއިން ރަސްގެފާނު ފަހުދު ވަނީ ބޮޑު މިސްކިތަކާއެކު ފުރިހަމަ އިސްލާމީ މަރުކަޒެއް ބިނާކުރެވުމަށް ޚިޔާލުފުޅު ދެއްވާފަ. އެކަމަށް އެހީތެރިވެވަޑައިގަންނަވާނެ ކަމުގެ ޔަގީންކަން ވެސް ދެއްވި. އެއާއެކު ފުރިހަމަ އިސްލާމީ މަރުކަޒެއް ބިނާކުރެވުމުގެ ވިސްނުންފުޅުގަ މަސައްކަތްޕުޅު ފެއްޓެވި. ބައެއް ޤައުމުތަކަށް ވަޑައިގެން އެ ޤައުމުތަކުގަ ހުރި އެފަދަ މަރުކަޒުތަކާ މިސްކިތްތައް ސީދާ ރައީސް މައުމޫން ބެއްލެވި. އެމަނިކުފާނަށް އެންމެ ޝައުގުވެރި ބިނާއެއްގެ ގޮތުގަ ފެނިވަޑައިގަތީ މެލޭޝިޔާގެ ވެރިރަށުގެ ބަންގްސާ ސަރަޙައްދުގަ ހުރި މަސްޖިދު އަބޫބަކުރު ޞިއްދީޤް. އަލިމަނިކު ހުންނަވަނީ ސިންގަޕޫރު. ދެން ސިންގަޕޫރާ މެލޭޝިޔާ ވަރަށް ގިނަ ވަޑައިގަންނަވާނެ. ދެން މިސްކިތަށް ބައްލަވާ އަޅުގަނޑަށް ވެސް ލަފާ ދެއްވި މި މިސްކިތު ވާހަކަ. މި މިސްކިތަކީ އެތާގެ ބާންސާ ކިޔާ ސަރަހައްދު ހުރި މިސްކިތެއްގެ ނަމޫނާއެއް ގޮތުން. ދެން އަޅުގަނޑު ބަލާލުމަށް ވަރަށް ރާއްޖެ އެކަށީގެންވާ ކަމަށް ފެނުނީ އެ މިސްކިތް އަޅާފަ ހުރި ގޮތް. މިސްކިތުގަ ހިމެނޭ ނަމާދު ކުރާ ބަޔާ، ކްލާސްރޫމްތަކާ، ބޮޑު ހޯލަކާ، ދެން މިހެން ގޮސް އެ ހުރި ހުރިހާ ކަމެއް ބަލާލި ބަލާލުމުން އަޅުގަނޑަށް ފެނުނީ ރާއްޖެ ވަރަށް ކަމުދާ ކަހަލަ ގޮތަކަށް ހުރި މިސްކިތެއް ކަމަށް. އެހެން އެ ދެ ނަމޫނާއަކަށް އަޅުގަނޑު ނެގީ. އެ މިސްކިތް ނަމޫނާއަކަށް ބައްލަވާ އިސްލާމީ މަރުކަޒުގެ ނަމޫނާ ތައްޔާރުކޮށް، ކޮންސަލްޓިން އާކިޓެކްޓްގެ މަސައްކަތް ހަވާލުކުރެއްވީ މެލޭޝިޔާގެ ޓުވާން ޙާޖީ، ޙާޖީ ދާރު ބިން ޙާޖީ ޢަބްދުލް މާޖިދަށް. އޭނާ ވަނީ އެ މަސައްކަތުގެ އަގުން ބައެއް ކަނޑުއްވާލައްވާ ދިވެހި ސަރުކާރަށް ހަދިޔާ ކުރައްވާފަ. އަދި ރައީސް މައުމޫންގެ އެދިވަޑައިގަތުމަށް ވަރަށް އަވަހަށް މަރުކަޒުގެ ނަމޫނާ ކުރެހުންތައް ތައްޔާރުކޮށްދެއްވި. އެ މަސައްކަތަށް ހޭދަކުރެއްވީ މަހެއްހާ ދުވަސް. Subsequently, when I met up with President Maumoon, he expressed gratitude that I was willing to undertake this project and that he was informed that the visitors were impressed with the project and would like that to be emulated in the Maldives. So with that very small brief, I was able to respond by saying that I'd be more than glad to design the mosque and the Islamic Center, and will also endeavor to incorporate Maldivian cultural Islamic values within the building itself. So I am taken by the remark given by the President Maumoon about the fact that this whole episode was not anybody's doing, but it was Allah's will that I should be involved in the design and construction of your national mosque and Islamic center. I did a quick background check on the president and Before you, right? Yes, I just wanted to know his background, and I understand he was a graduate from Al-Azhar University. So obviously he is a scholar of some sort and with a very strong Islamic understanding and principles, for which I am attracted to, and I wish to learn from that too. So because of that, I find it quite easy to speak to him on the basis that it is not just people talking from two different countries, but from one faith. ނަމޫނާ ކުރެހުމުގެ މަސައްކަތް ނިމުމާއެކު އެ އަހަރުގެ ޙައްޖުގެ އަޅުކަމަށް ރައީސް މައުމޫން ސައުދީ އަރަބިޔާއަށް ވަޑައިގެންނެވީ އެ ކުރެހުންތައް ހިއްޕަވައިގެން. އެ މަޝްރޫއަށް ރައީސް މައުމޫންގެ ހިތްޕުޅުގައި ވަރުގަދަ ޝައުގުވެރިކަމާ ދެއްވި ބޮޑު އަހައްމިޔަތު ދެކެވަޑައިގެން ރަސްގެފާނު ފަހުދު ވަނީ ވަގުތުން އެހީތެރިވެ ދެއްވަން ނިންމަވާފަ. 1982 ވަނަ އަހަރު ސައުދީ އަރަބިޔާއަށް ދިޔަ ދަތުރެއްގަ، ރަސްމީ ދަތުރެއްގަ އަޅުގަނޑު ވާހަކަ ކިންގް ފަހުދު އަރިހުގަ ދެންނެވިން. އެ ރަސްގެފާނު މިކަމަށް ވަރަށް ބޮޑު ތަރުހީބެއް ދެއްވި. ވިދާޅުވި ތިމަންނަމެންނަށް ވެވުނު ކޮންމެ އެހީއެއް ވެދޭނަމޭ. ދެން އެ އަހަރު ކަން ދިމާވި ގޮތުން ޙައްޖު މޫސުމް ވެސް އައި. އެހެންވީމަ ޙައްޖު އަޅުކަން އަދާކުރުމަށް އަޅުގަނޑު ދިޔައީ މި މިސްކިތާ ބެހޭ ކުރެހުންތަކެއް ތައްޔާރުކޮށްގެން އެ ހިފައިގެން. އޭގެ މަޝްރޫޢެއް ތައްޔާރުކޮށްގެން ޕްރޮޖެކްޓް ސިފައިގަ ހިފައިގެން ދިޔައީ. ހިފައިގެން ގޮސް ރަސްގެފާނާ މަޝްވަރާ ކުރީމަ ވިދާޅުވި އެބޭފުޅުންގެ ފިނޭންސް މިނިސްޓަރަކާ ބައްދަލު ކުރާށޭ. ދެން އެމަނިކުފާނާ ބައްދަލު ކުރިން. ބައްދަލު ކޮށްފަ އެ ހުރިހާ ވާހަކައެއް ދައްކާ އެ ކުރެހުންތައް ވެސް އަތްޕުޅަށް އަރުވާ މިހެން ހެދީމަ ވަރަށް އެކަމަށް މަރުޙަބާ ވިދާޅުވި. ދެން ހަމަ ވަގުތުން އެހީވެދެއްވައިފި. 2 މިލިއަން ޑޮލަރުގެ ޗެކެއް. މިއީ އެހާތަނަށް ރާއްޖޭގަ ހިންގާފަ ނުވާފަދަ ބޮޑު މަޝްރޫޢަކަށް ވުމާ، ރާއްޖޭގަ ކުރެވޭ އެންމެ ބޮޑު އިމާރާތަށް ވުމުން، އެ މަސައްކަތަށް މާލީގޮތުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ހޯއްދަވަން ޖެހިވަޑައިގެން. ދައުލަތުގެ މާލީ ހާލަތުގަ އެފަދަ މަޝްރޫޢެއް ހިންގާނެ ތަނަވަސްކަން ނެތުމާ، އަދި ވަރަށް ގިނަ އެހެނިހެން މަޝްރޫޢުތައް މާލެއާ މުޅި ރާއްޖޭގަ ހިންގަމުންދާތީ، އިސްލާމީ މަރުކަޒުގެ މަޝްރޫޢަށް އިސްލާމީ ޤައުމުތަކުގެ އެހީތެރިކަން ހޯއްދެވުމަށް ރައީސް މައުމޫން ކުރެއްވީ އާދަޔާ ޚިލާފު މިންނެތް މަސައްކަތްޕުޅެއް. އެ މަސައްކަތްޕުޅު ކުރެއްވީ ވަރަށްވެސް ޙިކުމަތްތެރިކަމާއެކު. އިސްލާމީ އެކި ޤައުމުތަކުގެ އެންމެ އިސް ލީޑަރުންނާ ބައްދަލުކުރައްވާ އިސްލާމީ މަރުކަޒުގެ ނަމޫނާ ކުރެހުންތައް ހިއްސާކުރެއްވި. އެފަދަ އިމާރާތެއް ކުރެއްވުމުގެ މަޤްޞަދާ އެމަނިކުފާނުގެ ވިސްނުންފުޅު ވަރަށް ތަފްޞީލްކޮށް ވިދާޅުވެދެއްވި. ނަތީޖާއެއްގެ ގޮތުން ވަރަށް ގިނަ ޤައުމުތަކުގެ ދީލަތި އެހީތެރިކަން އެ މަޝްރޫޢަށް ލިބިގެން ދިޔަ. 1984 ވަނަ އަހަރުގެ ކުރީކޮޅު މޮރޮކޯގައި އިސްލާމީ ޤައުމުތަކުގެ ކޮންފަރެންސްގަ ޤައުމުތަކުގެ ވެރިންގެ ޖަލްސާއަށް ރައީސް މައުމޫން ވަޑައިގެންނެވީ އިސްލާމީ މަރުކަޒުގެ މަޝްރޫޢާ ގުޅޭ ޚާއްޞަ ފޮތެއް ތައްޔާރު ކުރައްވައިގެން. އެ ބައްދަލުވުމުގަ ވަރަށް ގިނަ ޤައުމުތަކުގެ ވެރިންނަށް އެ ފޮތް ހުށައެޅުއްވި. އެކަމުގެ ނަތީޖާއަކީ ބްރޫނާއީގެ ރަސްގެފާނު މަރުކަޒަށް އެހީތެރިވެ ދެއްވަން ނިންމެވުން. އަޅުގަނޑު ދިޔައިން ރަސްމީ ދަތުރެއްގަ ބްރޫނާއީ. ބްރޫނާއީ ދިޔައިރުވެސް އެކަމާ ބެހޭ ކުރެހުންތަކާ ލިޔުންތައް ހިފައިގެން ދިޔައީ. އެ ދެން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކަށް، އެންމެ މުހިންމު ޕްރޮޖެކްޓަކަށް އޭރު ވެފަ އޮތީ މިކަންތައް. ގޮސް އެމަނިކުފާނާ ބައްދަލުކޮށްފަ، އެ ރަސްގެފާނާ ބައްދަލުކޮށްފަ، ވާހަކަ ދިނީމަ، އެ ރަސްގެފާނުވެސް ވަރަށް މިކަމަށް މަރުޙަބާ ވިދާޅުވި، ވަރަށް ބޮޑު އެހީއެއް ވެދެން. މެލޭޝިޔާގެ އޭރުގެ ބޮޑުވަޒީރު ދާތޯ ސެރީ ޑޮކްޓަރ މަހާތީރު މުޙައްމަދުވެސް ވަނީ ރައީސް މައުމޫންގެ އެދިވަޑައިގަތުމަށް އިޖާބަދެއްވާ އެ ޤައުމުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވާފަ. ކުވައިތާ، ޔޫއޭއީއާ، މިސްރާ، ޕާކިސްތާން ސަރުކާރުން ވެސް އިސްލާމީ މަރުކަޒަށް އެހީތެރިވެ ދެއްވާފައި. ދެން ވަރަށް ގިނަ ގައުމުތަކުގެ އެހީ މިތަނަށް ލިބުނު. މި އެއީ ސައުދީ އަރޭބިޔާ، މި ކުވޭތް، ބުރޫނާއި، މެލޭޝިޔާ، ޕާކިސްތާން، މި ހުރިހާ ތަނެއްގެ އެހީ ލިބުނު އިސްލާމީ ގައުމުތަކުން، ޔުނައިޓެޑް އެރެބް އެމިރޭޓްސް މިތަންތަނުން ލިބުނު އެހީ. ދެން އޭގެ ތެރެއިން މި ގިނަ ތަންތަނުން ހަމަ ނަގުދު ފައިސާ ދެއްވި. ދެން ޕާކިސްތާނުން ދެއްވީ މިތާގަ އެންމެ ފުރަތަމަ އެޅި ކާޕެޓް. އެ ކާޕެޓް ދެން ހަމަ ޚާއްޞަކޮށް މިތަނަށް ވިޔެގެން ގެނެސްގެން އަޅާދޭން އައިވެސް، މިތާ ފަތުރާދޭން އައިވެސް ހަމަ ޕާކިސްތާން މީހުން އައިސް އެކަން ކުރީ. މަރުކަޒު އިމާރާތްކުރާ މިހާރު ހުރި ބިން ހަމަޖެއްސިއިރު އެ ބިމުގެ އުތުރު ފަރާތުގަ ގަސްދޮރު މިސްކިތް އަދި ދެކުނު ފަރާތުގަ އަފީފުއްދީން މިސްކިތް، އެތެރެކޮއިލް މިސްކިތް ހުރި. ދެން ހުރީ ބޯން ގެތަކާ ލޭބަރުން ނިދާން ބޭނުންކުރި ހަރުގެތައް. ނަމަވެސް އޭގެ ކުރިން އެއީ ވަރަށް މުހިއްމު ބިނާތަކެއް ހުރި ބިމެއް. އައްކަން ވެވާ ކިލެގެ ބުރުޒާ އެތެރެކޮއިލް މިސްކިތާ، އެތެރެކޮއިލް މިސްކިތު ވެވު ހުރި ބިމަކީވެސް އެއީ. މީގެ އިތުރަށް ކަރަންކާދާލި ކޯއްޓޭއާ ޙާޖީ އެދުރު ކަލޭގެފާނުގެ ޒިޔާރަތް ހުރި ބިމަކީވެސް މިއީ. އަދި އެ ބިމަކީ ތަފާތު އެކި ދަރުބާރުތައް ބާއްވާފާ ތާރީޚީ ބިމެއްވެސްމެ. އެގޮތުން ފުރަތަމަ ގާނޫނުއަސާސީ ތަސްދީޤު ކުރެވުނު ތާރީޚީ ރަސްމިއްޔާތު ބޭއްވުމާ، ރާއްޖޭގެ ތަޚްތުގަ އެންމެ ފަހުން ދެވަނަޔަށް ރަސްކަން ކުރެއްވި އަލްއަމީރު ޙަސަން ނޫރައްދީން ރަދުންނަށް ކޮލިލުމުގެ ރަސްމިއްޔާތާ އައްސުލްޠާން މުޙައްމަދު ފަރީދަށް ކޮލިލުމަށް ދަރުބާރެއް ތައްޔާރު ކުރެވުނީވެސް އެ ބިމުގަ. އެ ބިމުގަ ކުރިން ޖަލެއްވެސް ހުރި. ޗައިނާ ބަގީޗާގެ ނަމުން މަޝްހޫރުވި މާލޭގެ އެ ޖަލުގަ ރައީސް މައުމޫނުވެސް ބަންދު ކުރެވުނު. އެމަނިކުފާނު އެ ޖަލުގަ މަހެއްހާ ދުވަސް ހޭދަކުރައްވަން ޖެހިވަޑައިގެން. ކޮންމެއަކަސް މުޅި މަޝްރޫއަށް ބޭނުންވާ މިންވަރަށް ފަންޑު ލިބިވަޑައިގަތުމުގެ ކުރިން 1982 ވަނަ އަހަރުގެ ނޮވެމްބަރު 11 ވަނަ ދުވަހު އިސްލާމީ މަރުކަޒުގެ ބިންގާ އެޅުނު. ބިންގާ އަޅުއްވައިދެއްވީ ރައީސް މައުމޫން. ބިން ސާފުކޮށް މަސައްކަތް ފެށުނީ ވަރަށް ހަލުވި ދުވެލީގަ. އެންމެ މުހިއްމު މަސައްކަތް ކަމުގާވާ ޤައުމުތަކުން އެހީތެރިކަން ހޯއްދެވުން ކުރިޔަށް ގެންދެވީ ސީދާ ރައީސް މައުމޫން އިސްވެ ހުންނަވާ. މަސައްކަތަށް ބޭނުންވާނޭ ހުރިހާ ސާމާނެއް އެއްވެސް ދައްޗެއްނެތި ލިބޭނެ މަގު ތަނަވަސްކޮށްދެއްވި. މަސައްކަތުގަ ބައިވެރިވާ ހުރިހާ އެންމެންގެ ކަންކަން ފުރިހަމަޔަށް އިންތިޒާމް ކުރެއްވި. ކުރު މުއްދަތެއްގެ ތެރޭގަ އެ ބިޔަ ބޮޑު މަޝްރޫޢު މުޅިން ނިންމެވުމަށް ބޭނުންވާނެ ހުރިހާ ކަމެއް ދުވަހުން ދުވަހަށް ތަރުތީބު ކުރެއްވި. މެލޭޝިޔާ ކޮންޓްރެކްޓުން ހޯއްދެވުމާ އެކަންތައްތައް ހަމަޖައްސަވާ ދެއްވީ އަލިމަނިކު. ދެން މަސައްކަތުގެ ވަރަށް ބޮޑު ބައެއް ގެންދެވީ އަލިމަނިކު. މި ކަން މަސައްކަތް ޕްލޭން ކުރުމާ، މާލޭގެ މަސައްކަތް ހިނގުމާ، އެކަންކަން ގެންދިއުމުގަ އަޅުގަނޑު ވަރަށް އިސްކޮށް އުޅުނީ. ދެން ވަރަށް ގިނަ ކަންތައްތަކެއް އޭރު އަޅުގަނޑުގެ ހަވާލުގަ އޮވޭ. އަލިމަނިކު އޭގަ ހިމެނިވަޑައިގަންނަވާތީ ވަރަށް ބޮޑު ބައެއް އަލިމަނިކު ގެންދަވަނީ. އަލިމަނިކު ވަރަށް އަވަސް މާލެ ވަޑައިގަންނަވާ. އެ ވަޑައިގެން ދެން އެމްއެސްއެލް މަތީގަ އިންނަވާފަ އަޅުގަނޑުމެން ގެންދަވާނެ، އަބްދުލް ކަމާލް ވެސް ގެންދަވާނެ. އެކަމަކު މަސައްކަތުގައި އެ ރާވާލި، އެ އެކުލަވާލެވި ކޮމިޓީގެ އަނެއް މާބޮޑު ދައުރެއް ނެތް. އެ އަމަލީ މަސައްކަތްތަކެއް އެ ހިނގަނީ މުޅިން ފިޒިކަލީ އެހެން ކަހަލަ ކަންތައްތަކެއް އޭރު ހިނގަމުން އެދަނީ. އެހެންވީމަ ދެން މިސްކިތް ހުޅުވުމުގެ ސްޓޭޖާ ހިސާބުން ފެށިގެން މި ކޮމިޓީއާ އިސް ބޭފުޅުންގެ ތަފާތު ގިނަ މަސައްކަތްތަކެއް މި ވަންނަ ދިމާވި. އަދި އެތާނގެ ލިޔުންތަކާ އެއްޗެހި ތައްޔާރު ކުރުމާ މި ހުރިހާ ކަމެއްގަ ދެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެހެން ބޭފުޅުންތައް ވެސް އުޅުއްވި. ދެން އަޅުގަނޑުގެ ދާއިރާގެ އަޅުގަނޑުގެ ބެލުމުގެ ފަރާތުގަ ދަރުގުޅޭ ސިފައިން ވެސް އަދި އެސްޓީއޯ ވިޔަސް އެ ހުރިހާ ތަނެއްގެ އިސްކޮށް އުޅޭ މީހުންތައް ވެސް ގެނެސްގެން މަސައްކަތްތައް އެ ހުޅުވުމުގެ ސްޓޭޖުގަ އަޅުގަނޑު ކުރަން ޖެހުނު. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އޭގެ ރައީސްގެ ބޮޑު ބޭނުންފުޅަކަށް ވީ ވީހާވެސް ގިނަ ރައްޔިތުން މިކަމުގެ ޝާމިލު ކުރެއްވުން. ހަނދާންވޭ އަޅުގަނޑު އަވަށް ވެސް ދައުވަތު ދިން ކޮންމެސް ވަރަކަށް މީހުން ނިމުމުގެ މަސައްކަތް ގެނައުން. އެންމެ ފުރަތަމަ އިސްލާމީ މަރުކަޒު ބިނާކުރުމުގެ މަޝްރޫޢު ރަސްމީކޮށް ފައްޓަވާ، މަޝްރޫޢުގެ މަސައްކަތު މަޝްވަރާއަށް ޚާއްޞަ ކޮމިޓީއެއް އެކުލަވާލެއްވި. އޮނަރަބަލް އަލީ ޢުމަރު މަނިކާ، އޮނަރަބަލް އިލްޔާސް އިބްރާހިމްގެ ލަފާފުޅާއެކު، މަރުކަޒުގެ މުޅި މަޝްރޫޢު ކުރިއަށް ގެންދެވުން، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ޑިޕާޓްމަންޓެއްގެ ގޮތުގައި އޮތް ޑިޕާޓްމަންޓް އޮފް ޕަބްލިކް ވޯކްސް އެންޑް ލޭބާއާ ހަވާލު ކުރެއްވި. ހުރިހާ ކަމެއް އެންމެ އިސްކޮށް ބެލެހެއްޓެވީ ސީދާ ރައީސް މައުމޫން. މަޝްރޫޢުގެ އެކި މަސައްކަތްތަކުގަ އެންމެ އިސްކޮށް އުޅުއްވާ ކޮންމެ ބޭފުޅަކަށްވެސް ސީދާ އެމަނިކުފާނާ ބައްދަލުކުރެއްވޭނެ ގޮތް އޮތީ ފަހިކޮށްދެއްވާފަ. އެއްވެސް ދައްޗެއް ހުރަހެއް ކުރިމަތިވެއްޖެނަމަ، ވަގުތުން އެމަނިކުފާނަށް އެކަމެއް ދަންނަވާ ހައްލުކުރެއްވޭނެ ގޮތް ތަނަވަސްކޮށްދެއްވި. ޚުދު ރައީސް މައުމޫން މަސައްކަތު ސައިޓަށް ވަޑައިގެން މަސައްކަތް ކުރިއަށްދާ ގޮތް ބެއްލެވި. ހިތްވަރު ދެއްވާ ތަޢުރީފް ކުރެއްވި. އަޅުގަނޑު މަސައްކަތް ފެށިފަހުން މި އާދޭ ވަރަށް ގޮތްގޮތަށް ނުފޫޒުތައް އާދޭ. އިނގޭތޯ؟ ބޮޑެތި ބޭފުޅުން ވަޑައި ވިދާޅުވަނީ ތިކަން ރަނގަޅެއް ނޫން ތި ކުރާ ގޮތެއް. ތިކަން ރަނގަޅު ދެން އަނެއްކާ ޖެހޭނެ ބަދަލު ކުރަން. ދެން ކަންތައް ބޮޑުވެގެން އަޅުގަނޑުމެން ތެރޭ މަޝްވަރާ ކޮށްލާފަ އަޅުގަނޑުމެން ރައީސް މައުމޫނު ތަނަށް ވަޑައިގެން ދުވަހަކު ދުވަހަކު އަޅުގަނޑު ދަންނަވާލާފިން. އަޅުގަނޑު މަސައްކަތް ކުރިއަށްދާން ވަރަށް އެބަ ހުރަސްއެޅޭ. ދެން އެ ވާހަކަ އެ ރައީސް އަރިހުގަ ތިއްބެވި އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން ވެސް. ދެން ވިދާޅުވި ކިހިނެއްހޭ ވީ؟ ދެން އަޅުގަނޑު ދަންނަވާފިން. ބޭބޭފުޅުން ވަޑައިގެން ފާޑު ކިޔަނީ ދެން އަޅުގަނޑަކަސް ނޫނެކޭ ދަންނަވާކަސް ނުކެރޭނެ ނޫންތޯ؟ އެހެންވީމަ ކޮންމެސް މައުމޫނު ފިޔަވާ އެހެން ބޭފުޅަކު ފާޑު ނުކިޔާ ހައްދަވާށޭ. ދެން މައުމޫނު ވިދާޅުވެއްޖެ ވަގުތުން އާ ނިމުނީއޭ ތި ހިސާބުން. ތިމަންނަ އެކަންޏޭ ދެން ކަލޭމެން ފާޑު ކިޔާނީ. އިސްލާމީ މަރުކަޒުގެ ބިނާޔަށް ބޭނުންވާ ސާމާނު ރާއްޖެ ގެނެސް ރައްކާތެރިކަމާއެކު ގުދަންކުރެވި، މަސައްކަތަށް ބޭނުންވުމުން އެތަކެތި ނެގޭނެ ފަހި އިންތިޒާމްތައް ހަމަޖައްސާފަނީ، އެފަދަ މަޝްރޫޢެއް ހިންގަން ރާއްޖޭގެ އެންމެ އެކަށީގެންވާ ވަސީލަތްތަކާ ފަސޭހަތައް ނެތްނަމަވެސް އަޖައިބުވާހާ ފުރިހަމަކޮށް. މަރުކަޒުގެ މަޝްރޫޢަށް ގެނެވުނު ހުރިހާ ސާމާނެއް މާލެ ބާލާ، ގުދަންކޮށް އަދި އެ މަސައްކަތަށް އެތަކެތި ބޭނުންކުރުމާ ހަމަޔަށް އެއްވެސް ގެއްލުމެއް ނުލިބި ބެހެއްޓިފާވަނީ އެ މަސައްކަތުގަ އުޅުއްވި ހުރިހާ ބޭފުޅުންގެ ހިތްޕުޅުގަ މި މަޝްރޫޢަށް އޮތް ޚާއްޞަ ލޯތްބަކާ ޤައުމީ މިފަދަ މަސައްކަތްތަކަށް ދެއްވި ޚާއްޞަ ސަމާލުކަމެއްގެ ސަބަބުން. ވަރަށް ބޮޑު އެކްސައިޓްމަންޓް ތެރޭގަ އަޅުގަނޑުމެން އުޅުނީ ވެސް އިނގޭތޯ އެކަންތައް ނިމިގެން ދަންދެން. ދެން ވަރަށް ކީކޭ ދަންނަވާނީ ހަމަ ހާސް ނުވަމޭ ދެންނެވިޔަސް އެއްވެސް ކަމެއް ގޯސްކޮށް ހިނގާދާނެތީ އެ ބިރު އޮވޭ. އެހެންނަމަވެސް އިރާދަކުރެއްވީތީ ހަމަ ހުރިހާ ކަމެއް، ހުރިހާ ބޭފުޅުންގެ ހަމަ އިޚްލާޞްތެރި މަސައްކަތްޕުޅާ އެއްކޮށް އެ ރަނގަޅަށް ނިމިގެން ދިޔަ. ވަރަށް ބޮޑު ކަމެއް ކުރެވުނީ އިނގޭތޯ އަޅުގަނޑުމެން. ވިދާޅުވާ މިހާތަނަށް ބެއްޔަސް ހަމަ ރާއްޖޭގެ ތާރީޚުގަ އެންމެން އެކުވެގެން އޭގެ ތެރޭގަ ތަފާތު ޚިޔާލު އައިސްގެން މައްސަލަތަކެއް ނުޖެހި ދިޔަ ޕްރޮޖެކްޓެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ ނޫނީ އޮންނާނެ ހެނެއް. ކުރީންވެސް ދެންނެވުނު ފަދައިން އިސްލާމީ މަރުކަޒަކީ އެހާތަނަށް ރާއްޖޭގަ އިމާރާތްކުރެވުނު އެންމެ ބޮޑު ބިނާ. އިމާރާތް ހެދިފާވަނީ ތިން ބުރިއަށް. އެންމެ ތިރީބައިގެ ބޮޑުމިނަކީ 27,066 އަކަފޫޓް. ތިރީގަ އިމާރާތްކުރެވުނީ ދީނީ ތަޢުލީމް ދިނުމަށް ޚާއްޞަކޮށް ފަސް ކްލާސްރޫމާ، ލައިބްރަރީއަކާ އަދި އެންމެ ޒަމާނީ ކޮންފަރެންސް ހޯލެއް. މި ކޮންފަރެންސް ހޯލަކީ އެހާތަނަށް ފިނިކުރެވޭ ޚާއްޞަ ނިޒާމަކާއެކު ރާއްޖޭގަ ޤާއިމްކުރެވުނު ފުރަތަމަ ހޯލް. މީގެ އިތުރުން އިދާރީ ބައި ހިންގާ އޮފީހަކާ އިމާމަށް ޚާއްޞަ އޮފީހެއް ހިމެނޭ. ތިރީބައިގަ އަންހެނުންނާ ފިރިހެނުންނަށް ޚާއްޞަކޮށް ވުޟޫކުރާނެ ތަންތަން ހަދާފައި. މިސްކިތުގެ ދެ ފަރާތުގަ ފާޚާނާއެކު ހަދާފާ ވުޟޫކުރަން ޚާއްޞަ ބައިގަ، ފިރިހެނުންގެ ވުޟޫކުރާ ބައިގަ 160 އިސްކުރު، އަދި އަންހެނުންނަށް ޚާއްޞަ ބައިގަ 89 އިސްކުރު ބަހައްޓާފައި. އިމާރާތުގެ ދެވަނަ ފަންގިފިލަޔާ ތިންވަނަ ފަންގިފިލަޔަކީ ނަމާދުކުރުމަށް ޚާއްޞަކޮށް ބިނާކުރި މިސްކިތުގެ ބައި. ދެވަނަ ފަންގިފިލާ ވަނީ ތިން ބަޔަކަށް ބަހާލައިފަ. އެއީ އުތުރާ ދެކުނު ފިޔާގެ އިތުރަށް މިސްކިތުގެ މައި ހޯލު. މި ބައިގެ ބޮޑުމިނަކީ 6084 އަކަފޫޓު. ދެކުނު ފިޔާގެ ބައިން ޚާއްޞަކުރީ އަންހެނުންނަށް. އިމާރާތުގެ ތިންވަނަ ބައި ހިމެނޭހެން މި ދެ ބައިގަ އެއްފަހަރާ 4500 މީހުންނަށް އެއްވެސް ދަތިކަމެއް ނެތި ނަމާދު ކުރެވޭނެ. މަރުކަޒާ ގުޅިފާވާ ގުއްބާ މުންނާރަކީ މަރުކަޒުގެ ފުރިހަމަކަމާ ގުޅިފާވާ މުހިއްމު ތަންތަން. މިއީ 80 ފޫޓުގެ އުސް ގުއްބެއް. ބޭރުން ހަނދުފަޅިއާއެކު 104 ފޫޓު. މުންނާރުގެ އުސްމިނަކީ 133 ފޫޓު. އެއީ އެހާތަނަށް ރާއްޖޭގަ ހުރި އެންމެ އުސް ބިނާ. މި ބިނާޔާއެކު ދިވެހިންގެ ވެރިރަށުގެ މަލަމަތީން ފުރަތަމަ ފެންނަ ރަމްޒަކީ އިސްލާމީ މި މަތިވެރި ބިނާޔަށް ވެގެން ދިޔަ. ވަރަށް ގިނަ އާ ކަންތައްތަކެއް ތައާރަފްވެގެން ދިޔަ މި ތަނެއް. މި އަސްލު މިސްކިތަށް އެކަންޏެއް ނޫން ދެއްތޯ، އިސްލާމް މަރުކަޒެއް މި ތަނަކީ. މި އެންމެ ފުރަތަމަ މި ޓަވަރ ކްރޭން މުންނާރު ހަދަން ވެގެން ފެނުނުތަ އަޅުގަނޑުމެންނަށް ފެނުނު މަންޒަރު. އެންމެ ފުރަތަމަ އެއާ ކޮންޑިޝަންޑް ޕަބްލިކް ހޯލަކަށް ވެސް އަޅުގަނޑުމެންނަށް ފެނުނު ތަން. ދެން މި ބައެއް ކަހަލަ ސެމީ އޯޕަން ތަންތަނާ މި ބޮޑެތި ޖާލި ގޮތުގަ ހުންނަ ބޮޑެތި ދޮރު، ސްލައިޑިން ދޮރު ކަހަލަ ތަންތަނަކީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ފެނިފަ ހުރި ތަންތަނެއް ނޫން. އެހެންވީމަ އޭގެ ގޮތުން ވަރަށް ހާއްސަ ތަނެއް އެތަނަކީ. ދެން އަދި ހާއްސަކޮށް އެ ކަހަލަ ބޮޑެތި މި ޑޯމްތަކާ މި ކަހަލަ އެއްޗެހިތަކެއް ފެނިގެން ދިޔަ ތަނެއް. މި ގޮތަށް ފެންނަވަރަށް ކުރެވުނީ އަސްލު ދެން އޭގެ ޑިޒައިން ކުރުމާ އެކަހަލަ މަސައްކަތްތަކެއް ކުރެވިގެންތާ. އެހެންވީމަ ދެން މާ ބޮޑު ކަމަކަށް ނަހަދާ އަޅުގަނޑު އެންމެން އެއްބައި ކިޔާފަ އުޅުނީ ވަރަށް ފަސޭހައިން ކުރެވުނު މަސައްކަތް. އިސްލާމީ މަރުކަޒަށް އެންމެ ބޮޑު ފުރިހަމަކަމެއް ގެނެސްދީފަވަނީ މިސްކިތުގެ އެތެރޭގާވާ ޤުރުއާނުގެ ލިޔުންތަކާ ފުރިހަމަ ވަޑާމުގެ މަސައްކަތުން. އަދި މައި ހޯލު ވަށައިގެންވާ ހިތްގައިމު ދޮރުތަކުން. ވަޑާމުގެ ހުރިހާ މަސައްކަތެއް ކޮށްފާވަނީ ދިވެހިން. ކުރެހުންތަކާ ލިޔުންތައް ކަނޑާ ނަގާ ކީހާ ތަތްކުރުމުގެ މަސައްކަތްވެސް ކުރީ ދިވެހި ޒުވާން ފަންނުވެރިން. މިސްކިތުގަ ހަރުކުރެވިފާވާ ލިޔުންތަކުގެ އަސްލުތައްވެސް ލިޔެފާވަނީ ރާއްޖޭގެ ލިޔުންތެރިން. މިސްކިތުގެ ނަމާ މައި ހޯލުގެ މިހުރާބުގާވާ ލިޔުންތައް ލިޔުއްވަވާފަނީ ރައީސް މައުމޫން. ދެން ހުރި ލިޔުއްވުންތައް ލިޔުއްވީ ކުޅަދާނަ ކެލިގްރާފަރު އަލީ ފަހުމީ، ތަބަން އަލިފުޅާ، މީމު މުރިނގު މުޙައްމަދު ޞާދިޤު. އެހެންނޫންތޯ؟ އަލްޙަމްދު ސޫރަ. އެއީ ދީވާނީ ޖަލީ. ދެން إن الصلاة كانت على المؤمنين كتابا، އެއީ ފާރިސީ ލިޔުން. އޭގެ ތިރިއަށް މިހިރީ ދީވާނީ. މީ ދީވާނީ ޢާދީ، އެންމެ މަތީގަ ހިރީ ދީވާނީ ޖަލީ. މަރުކަޒުގާ ކުރެވުނު މިފަދަ ކޮންމެ މަސައްކަތެއް ނިންމާފަނީ ދިވެހިންގެ ފަންނުވެރިކަމާ ހުނަރުވެރިކަން ފެންނާނޭހެން ފުރިހަމަކޮށް. އެ މަސައްކަތުގަ އުޅުއްވި ކޮންމެ ބޭފުޅަކު ރެޔާ ދުވާލު ވަރުބަލިކަމެއް ނެތި މަސައްކަތުގަ އުޅުއްވީ އާދަޔާ ޚިލާފު ދީނީ ޤައުމީ ޖޯޝަކާ ފޯރިއެއްގަ. ރޭގަނޑު މަސައްކަތް ކުރަން އެންމެ ބޮޑަށް ފޯރިއަރާ އެއްކަމަކީ އިނގޭތޯ؟ އޭރު މި ރޭގަނޑު 9:10، 9 ގަޑި ބަޔާ 10 ޖަހާލާއިރަށް ކޮންމެ ރެޔަކު ހެން ހަމަވެސް މައުމޫނު ވަޑައިގަންނަވާނެ ބައްލަވާލައްވަން އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ބައެއް ރޭރޭ ހަމަ އެބަ ތިބެން މި ވަޑާ ނުގަންނަވައިގެން މަސައްކަތް ހުއްޓާނުލައިފަ. އެހެންވާނެތާ ދެއްތޯ؟ އެބޭފުޅާ ބައްލަވަންޏާ އަޅުގަނޑުމެން ކިހާ ޖޯޝަކާ ފޯރިއެއް ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ހިތްވަރާ އެއްކޮށް ކުރި މަސައްކަތެއް މީ. ޚާއްޞަކޮށް ކުރެހުންތަކާ ލިޔުންތައް ބެހެއްޓުމުގެ މަސައްކަތުގަ އެންމެ ފަހު ދެ މަސްދުވަހު އިސްލާހިއްޔާގެ ކުދިން އަދާކުރި ދައުރު ފާހަގަކުރަން ޖެހޭ. އެ މަސައްކަތަށް އެ ދުވަސްވަރު ހުރި ކުޑަކުދިންގެ އިސްލާހިއްޔާއިން 10 ކުއްޖަކު ގެނެވުނު. އެ ކުދިން އެ މަސައްކަތުގަ އުޅުނީ ފޫހިކަމެއް ވަރުބަލިކަމެއް ނެތި. ކަނޑާ ނަގާ ކުރެހުންތަކާ ލިޔުންތަކުގަ ހިލަކަރުދާސް ލާ އޮމާންކުރުމާ، ކުރެހުންތަކުގަ ވަރުނީސް ލުމުގެ މަސައްކަތުގަ ވެސް މުހިއްމު ދައުރެއް އަދާކުރީ އުމުރުން 15، 16 އަހަރުގެ އެ ކުދިން. އަޅުގަނޑުމެން ތިބީ އަނެއް މޫދަށް އެރި ތިއްބާ އަޅުގަނޑަށް އަނެއް އޮފީހުން އެބަ ގޮވައޭ ބުނީ އޮފީހަށް އަންނަން. ދެން އަޅުގަނޑު މޫދަށް އަރައިގެން އޮފީހަށް ދިޔައިމަ ބުނީ މާދަމާ މާލެ ދާން އެބަ ޖެހޭ ވަރަށް ބުރަ މަސައްކަތެއް ކުރަން ވެ. ދެން އަޅުގަނޑު ކޮން މަސައްކަތެއް ބުނި ބުނީ ސަރުކާރުން އެބަ ލޭ އިސްލާމީ މަރުކަޒުގެ ބޮޑު އިމާރާތެއް އެތަނުގެ އެތެރޭގަ ކުރާ ބައެއް މަސައްކަތްތައް ކުރުމަށް ސަރުކާރަށް ބޭނުންފުޅުވޭ 10 ކުއްޖަކު މިތަނުން ގެންދަން. އެ 10 ކުދިން ތެރޭ އަޅުގަނޑު ވެސް މިކޮޅަށް ގެނައީ. ދެން ގެނެސް އަޅުގަނޑު ހަވާލުކުރީ ނަޖާހުއާ، މައުރޫފުއާ، އަޒީއާ މި ބޭފުޅުންނާ ހަވާލު. ދެން އެ ބޭފުޅުންގެ އިރުޝާދުގެ ދަށުން އަޅުގަނޑު މަސައްކަތް. ދެން ފުރަތަމަ އަޅުގަނޑުމެން ލައްވާ މިތަނުން މިހިރަ މި ބެލްކަނީގަ މިހިރަ ފެންނަނީ ލަކުޑިން ހުރި މާތަކެއް. އެ މާތައް އެއީ ފުރަތަމަ އަޅުގަނޑުމެން ލައްވާ ކުރި މަސައްކަތް މިތާ. އެ އެއްޗިހިތައް ކޮންނަން އަޅުގަނޑު ހަމަ ކަރިން އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު އަލަށް ހަމަ އެކަމު ނަޖާހުއާ، އަޒީއާ، މައުރޫފާ މި ބޭފުޅުންގެ ހަމަ އިރުޝާދުގެ ދަށުން ވަރަށް ވަރަށް އެހީތެރިކަން އެ ބޭފުޅުން ދީގެން އަޅުގަނޑު އެ މަސައްކަތް ކުރަން ފެށީ. ދެން ހަމަ ދެ ދުވަހެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ފަރިތަކޮށް އެ މަސައްކަތް ކުރަން ފެށިއްޖެ. އެ ދެން އަޅުގަނޑު ވެސް ވަރަށް އިންޓްރެސްޓް ހުރި މަސައްކަތަކަށް ހުރިހާ ކުދިން ވެސް ވަރަށް ދެން ވަރަށް ހަމަ ހެނދުނު 8ކުން ފެށިގެން ރޭގަނޑު 11 ގަޑި ބައިވަންދެން އަޅުގަނޑު ހަމަ މިތާ މަސައްކަތުގަ ކޮންމެ ދުވަހަކު ވެސް ހަމަ. މިސްކިތުގެ މައި ހޯލުގެ ތެރޭގަ އެލުވާފާ ޗާންދަލިޔާ ނުވަތަ ބިއްލޫރި ގަސްތަކުން އިތުރު ފުރިހަމަކަމެއް ގެނެސްދީފަވޭ. މިއީ ކްރިސްޓަލް ގްލާސްއިން ދިއްލޭގޮތަށް ހަދާފާ ވަރަށް ރީތި ގަސްތަކެއް. ގަސްތައް އެލުވާފަނީ ދަބަރު ނުޖަހާ ދަގަނޑު ބޭނުންކޮށްގެންނާ ދަގަނޑު ބޯލްޓް ފަންގިފިލާއަށް ޖަހައިގެން. މަރުކަޒުގާ ހުރި މިންބަރު ހަދާފަނީ ހައިވަކަރުން. މިންބަރު ޑިޒައިންކުރީ މަރުކަޒުގެ އިންޓީރިއާ ޑިޒައިނަރ އިބްރާހިމް އަބްދުލް ޢަޒީޒް. އަޅުގަނޑުމެން ވަރަށް ހިތްވަރާ އެއްކޮށް ކުރި މަސައްކަތެއް މި މެންބަރުގެ މަސައްކަތް. އިނގޭތޯ؟ ގާތްގަނޑަކަށް އަޅުގަނޑު ބަލާ، މިއަދު ތާރީޚުން ބަލާލިއިރު 1 މަހާ 12 ވަރަކަށް ދުވަސް އެކަމަށް ޚަރަދުވީ ހަމަ މިހާ ބަރުކޮށް ކުރިއިރުވެސް. ދެން ދެވަނަ މަސައްކަތަކަށް އަޅުގަނޑު ކުރީ މި އަނެއް ގުއްބުގަ ދީފަ މިއޮތީ. ރޭނުމަށް ބޭނުންކޮށްފާވަނީ ރާނާ އީޓާ ސިމެންތި ގާ. އެ އެޅި ގާ ތައްޔާރުކޮށްފާވަނީ މަރުކަޒުގެ އިމާރާތް ކުރަމުން ދިޔައިރު އެތަނުގަ. ރާނާ އީޓް ރާއްޖެ ގެނައީ ޝްރީލަންކާއިން. ލަކުޑީގެ މަސައްކަތުގަ ބޭނުންކޮށްފާވަނީ ހައިވަކަރު. މިސްކިތުގެ މައި ހޯލަށް ވަންނަން ހުންނަ ނުވަ ސްލައިޑިން ޑޯ ތައްޔާރުކޮށްފާވަނީ ޕްލައިވުޑުން ކަނޑާ ނެގުމަށްފަހު ބޭރުގަ ހައިވަކަރު ތަތްކޮށްގެން. މި މަސައްކަތް ކޮށްފާވަނީ ތައިލެންޑުގަ. މަރުކަޒުގެ އިމާރާތާ ގުޅިފާވާ އެންމެ ޚާއްޞަ އެއްކަމަކީ ތަޅުމުގަ ޖަހާފާވާ ހެލެނިކް މަރުކާގެ ގުދުރަތީ މާބުލް. މިއީ ގްރީސުން ގެނެސްފާވާ ތަކެތި. މިއީ އަވިގަދަ ދުވަސްތަކުގަ ހޫނުކަން އިޙްސާސްވުން ކުޑަ މާބުލްތަކެއް. މަރުކަޒުގެ އިމާރާތުގެ ފާރުތަކުގަ ވަނީ ސްޕްރޭކޮށް އޮޖްޓައިލް ދުއްވުމަށްފަހު އޭގެ މަތީގަ އަތްފިލާ އަޅާ ރީތިކޮށްފަ. އެކަމުގެ ސަބަބުން އިމާރާތަށް ވަރަށް ބޮޑު ރީތިކަމަކާ ފުރިހަމަކަމެއް ގެނެސްދީފަވޭ. މިއީ ރާއްޖޭގަ އޮޖްޓައިލް ޕެއިންޓް ކުރެވުނު ފުރަތަމަ އިމާރާތް. މިއަދާ ހަމަޔަށްވެސް އެ އިމާރާތުގަ އިތުރަށް ޕެއިންޓް ކުރަން ޖެހިފައެއްނުވޭ. މި ފާރުތަކުގެ ހުރި ތިރީ ބުރިޔާ އެކީގެ ފާރުތަކުގެ ހުރި އޮޖްޓައިލް ޕެއިންޓް އެހެން ކިޔާ ޚާއްޞަ ދަވާދެއް. އެ ޒަމާނުގަ ރާއްޖޭގެ އެއްވެސް ތަނެއްގަ އެ ދަވާދު ލާފަ ނުވެސް ނެތް. އެ އިރުކޮޅަކަށް ދަވާ ކުލަ އާކުރާކަށް ނުޖެހޭނެ، ހަމަ ދޮވެލީމަ މި ރީތިވާނެ. އެހެން މިކަހަލަ އެއްޗެއް ލާފަ އެހެރީ. ދެން ކުރިން ވެސް ދަންނަވާލިހެން ކުޑަދޮރުތަކާ މި ޖާލީތައް އެހެރީ ހަމަ އެ ޑިޒައިން ކޮށްގެން، އެ ޑިޒައިނަށް ތައިލެންޑުން ހައްދާގެން ގެނެސް ހައިވަކަރުގެ. ދެން މި ގުއްބަކީ އޭގަ މި އެތެރޭގަ ޖަހާފަ އެހެރީ ސްޓެއިންލެސް ސްޓީލް، މި ޖަހާފަ އެ ފްރޭމްގަ ހަރުކޮށްފަ އެހެރީ އެނޮޑައިޒްޑް އެލުމީނިއަމް މި ގުއްބެއް އެހެރީ. ދެން މިސްކިތުގެ ގޯތިތެރޭގަ 133 ފޫޓުގެ މުންނާރެއް ހުންނާނެ. އެ މުންނާރު ވެސް ހަމަ މި އެންމެ މަތީގަ ހެރަ ގުއްބައި އެނޮޑައިޒްޑް އެލުމީނިއަމުން ހަދާފަ އެ ހުރީ. މި ހުރިހާ މަސައްކަތުގެ ތެރެއިން ފުރާޅުގަ ޓިނުޖެހުމާ، ލަކުޑީގަ ކަނޑާ ނަގާ، ދާރަޖަހާ އޮމާންކުރުމާ، މިސްކިތުގެ ހަރިންމަ ފާރުގެ ޖާލިތައް ކޮންކްރީޓްކޮށް ހަދާ ބެހެއްޓުން ފަދަ ހުރިހާ ކަމެއް ކޮށްފާވަނީ ދިވެހިން. މި ސަބަބުތަކާއެކު އިސްލާމީ މަރުކަޒުގެ މި ބިނާ ވެފާވަނީ ދިވެހީންގެ ހުނަރުވެރިކަމާ، މުރާލިކަން އަދި ހިތްވަރުގަދަކަމުގެ ރަމްޒަކަށް. ހިސާބަކުން ވިސްނެވީ މަސައްކަތް ނިމޭއިރު ރާއްޖޭގެ މީހުންގެ މަސައްކަތް އެހެން ފެންނަން ވާނެ. އެހެންވީމަ އެތެރޭގެ ހުރިހާ މަސައްކަތެއް އެއީ ރާއްޖޭގެ މީހުން ލައްވާ ރާއްޖޭގެ ވަޑިންނާ މީހުން ކުރާ ކަމަކަށް ހައްދަވާފަ އެ މަސައްކަތް ކުރެއްވީ. އެ މަސައްކަތް ކުރައްވަން ގެންނެވީ ހަމަ ވަރަށް ޒުވާން ޅަ ކުދިންކޮޅެއް އެއްގޮތަކަށް ދަންނަވަން 20، 22 އަހަރުގެ ބޭފުޅުންކޮޅެއް މީހުންކޮޅެއް. އެ މަޝްރޫޢުގެ ތެރެއިން ފާހަގަކުރެވުނު އެންމެ މުހިއްމު އެއްކަމަކީ، ދިވެހިންނަށް ކުރެވޭނޭ ކަމާ، ދިވެހިންގެ ފަންނުވެރިކަމާ، ހުނަރުވެރިކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ހިތްޕުޅުގައި އޮތް ވަރުގަދަ އިތުބާރު. މަޝްރޫޢުގެ އެކި މަސައްކަތަށް ވެރީން އައްޔަންކުރައްވާ، އެ ވެރީންގެ ދަށަށް ނެންގެވުނު ކޮންމެ މުވައްޒަފެއްގެ މަސައްކަތް ފުރިހަމަކޮށް ނިންމަވާނޭ ކަމަށް އޮތް ޔަޤީންކަން. އަޅުގަނޑު ތަބަން އަލިފުޅު އަރިހަށް އަޅުގަނޑު ވަރަށް ގިނަ ދަން އޭރު އެ ލިޔުންތައް ލިޔުމާ ބެހޭ ކަންތައްތަކުގަ. ދެން އެބޭފުޅުންނަށް ސްކޭލަކަށް ކުރައްސަވާފަ އަނެއް ލިޔުއްވާފަ ދެއްވީ މިހާކަށް ހާ ކަރުދާސްތައް ހުދު ކަރުދާހަށް ދެއްވީ. ދެން އޮނުކަލަމުންނާ ދެން މަންސޫރު ޖައްސާގެން އެ އަރަބިން އަނެއް ކެލިގްރަފީ ހައްދަވާ ބޭފުޅުން ކުރައްވާ ކަމެއް އެއީ. ދެން އެ ވަރަށް އެންމެ ބޮޑަށް އެބޭފުޅުންނަށް ހެއްދެވި ހުންނާނެ ގާތްގަނޑަކަށް މިހާކަށް ހަރު ކަރުދާސްތައް. ދެން މި އަޅުގަނޑު މި ހަދަން ވަނީ މިހާރު ޕެނެލްތަކަށް މިހާރު ހެރަ ސައިޒަށް އެ އަކުރުތައް ފައްތަން ވަނީ. ދެން ބަލާއިރު އޭރުގަ ޓެކްނޮލޮޖީއެއް ނުހުރޭ ވަރަކަށް އެކަހަލަ ކަންތައް ކުރެވޭ ވަރަކަށް. ހަމައެކަނި ގެންގުޅެވޭ އެއްޗަކަށް މި ހުންނަނީ ސްލައިޑް ޕްރޮޖެކްޓަރަކާ އެކަހަލަ އެއްޗެހި. ދެން އަޅުގަނޑު ކުރި ކަމަކީ ބޯޑެއްގަ އެ ލިޔުންތައް ތަތްކޮށްފަ ސްލައިޑް ފިލްމު ނެގީ. ދެން އޭތެރޭގަ އަޅުގަނޑަށް ވަރަށް އެހީތެރިވެދިން ބޭފުޅެއް ހަމަ މިހާރު އަނެއް ދުނިޔެ ދޫކުރައްވާ ހުރި ބޭފުޅެއް މައިޒާން ހަސަން މަނިކު. މައިޒާން ހަސަން މަނިކު ވަރަށް އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ހިތްވަރު ދެއްވަން ވަޑައިގަންނަވާނެތާ މަސައްކަތެއް ނުކުރެއްވިޔަސް. އެހެންވީމަ ހަސަން މަނިކަށް ދެންނެވި ދުވަހަކު ހަސަން މަނިކު ވިދާޅުވީ ހިނގާށޭ އެހެން ހަދަމާ ސްލައިޑް ނަގާފަ. ދެން ސްލައިޑުން އަނެއްކާ ސްލައިޑު ޕްރޮސެސް ކުރެވެނީސް ރާއްޖެއަކުން ނޫން. ދެން ބޭރަށް ހުންނަ ޕްރޮސެސިން ގެނުވައިގެން އަޅުގަނޑު ސްލައިޑް ޕްރޮޖެކްޓަރަކަށް ލައިގެން މި އެ ހުރި ޕެނެލްތަކަށް ސައިޒަށް އަޅުގަނޑުމެން ހެދި ސްކްރީނެއް ހަދާފަ ޕްލައިވުޑުން އެ ސްކްރީން ހަދާފަ ސްކްރީނުގަ ކަރުދާސް ތަތްކޮށްފަ ދެން ފަޅަން ފެށީ އަޅުގަނޑުމެން. ދެން ސްކްރީނު އަޅުގަނޑު ހެދި މިހެން ކާވް ކޮށްލާފަ. އެ ކާވް ނުކޮށްފިއްޔާ ވާގޮތަކީ ސްލައިޑުން މި އަލި ދާއިރުގަ ބޭރު ފަރާތަށް ހުންނާނީ ފޭވެ ހުންނާނީ. އެހެން ނުވާ ގޮތަށް އަޅުގަނޑު ވަރަށް ބަލައިގެން އެޑްޖަސްޓް ކޮށްގެން ވަރަށް ވަރުން ކުރެވުނު ކަމެއް އެވެސް. މުޅި މަޝްރޫޢުގަ އިސްކޮށް އުޅުއްވި ހުރިހާ ބޭފުޅުންނާ އެކި މަރުޙަލާގެ އެކި ސިފަސިފާގަ މި މަސައްކަތުގަ ބައިވެރިވަޑައިގެންނެވި ގިނަ ބޭފުޅުންނަށްވެސް މިއީ އެ ބޭފުޅުންގެ ޙަޔާތްޕުޅުގަ އެފަދަ ތަޖުރިބާއެއް މަސައްކަތްޕުޅެއް ކުރައްވަން ޖެހިވަޑައިގެން ފުރަތަމަ ފަހަރު. ބައެއް ބޭފުޅުން މި މަސައްކަތްޕުޅާ ގުޅިވަޑައިގަތީ ކިޔަވާ ވިދާޅުވުމަށްފަހު ރާއްޖެ ވަޑައިގެންނެވުމާއެކު. ކުރައްވަން ޖެހިވަޑައިގެންނެވި ކޮންމެ މަސައްކަތްޕުޅެއް އިތުބާރާއެކު ދަސްފުޅު ކުރެއްވީ އެހާމެ އަވަހަށް. ބައެއް ބޭފުޅުންނަކީ ދުވަހަކު އެފަދަ މަސައްކަތެއް ކުރައްވާފާ ބޭފުޅުންނެއް ނޫން. ކުރެއްވި ކޮންމެ މަސައްކަތްޕުޅެއް ކުރެއްވީ އެހާމެ ޝައުގުވެރިކަމާއެކު ކުރެއްވޭ. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. މުޅި މަޝްރޫޢުގަ އިސްކޮށް އުޅުއްވި ހުރިހާ ބޭފުޅުންނާ އެކި މަރުޙަލާގަ އެކި ސިފަސިފާގަ މި މަސައްކަތުގަ ބައިވެރިވަޑައިގެންނެވި ގިނަ ބޭފުޅުންނަށްވެސް މިއީ އެ ބޭފުޅުންގެ ޙަޔާތްޕުޅުގަ އެފަދަ ތަޖުރިބާއެއް މަސައްކަތްޕުޅެއް ކުރައްވަން ޖެހިވަޑައިގެން ފުރަތަމަ ފަހަރު. ބައެއް ބޭފުޅުން މި މަސައްކަތްޕުޅާ ގުޅިވަޑައިގަތީ ކިޔަވާ ވިދާޅުވުމަށްފަހު ރާއްޖެ ވަޑައިގެންނެވުމާއެކު. ކުރައްވަން ޖެހިވަޑައިގެންނެވި ކޮންމެ މަސައްކަތްޕުޅެއް އިތުބާރާއެކު ދަސްފުޅު ކުރެއްވީ އެހާމެ އަވަހަށް. ބައެއް ބޭފުޅުންނަކީ ދުވަހަކު އެފަދަ މަސައްކަތެއް ކުރައްވާފާ ބޭފުޅުންނެއް ނޫން. ކުރެއްވި ކޮންމެ މަސައްކަތްޕުޅެއް ކުރެއްވީ އެހާމެ ޝައުގުވެރިކަމާއެކު ކުރެއްވޭނެ އެންމެ ފުރިހަމަޔަށް. މަރުކަޒުގެ އެތެރެއާ ބޭރުން ފެންނަ ކޮންމެ މަސައްކަތަކުން އެކަމުގެ ދަލީލު މިއަދުވެސް ފެންނަން އެބަހުރި. 84ގެ އޮގަސްޓުގަ ކިޔަވާ ނިމިގެން އައީ އިނގޭތަ؟ އައިސް ދެން އޭރު ވަންނަން ހަމަޖައްސާފަ އޮތީ އޮފީސް ފޯ ފިޒިކަލް ޕްލޭން ޑިޒައިން. އެސް އޮފީހަށް އަނެއް ގޮތަށް ނުނިކުމެ ހަމަ މިތަނަށް ފުރަތަމަ ނިކުންނަން ޖެހުނީ. ދެން އެ އަޅުގަނޑު އައިރުވެސް ކޮންމެސް ވަރަކަށް މަސައްކަތް ފެށިފަ އޮތީ. އޭގެ ދެން ހަމަ ގާތްގަނޑަކަށް 4 ވަރަކަށް މަހުގެ ހަމަ މަސައްކަތުގަ މިތާ އުޅުނީ. ދެން ބޮޑަށް އަޅުގަނޑު މަސައްކަތުގަ އެއްކަމަކަށް މަތީ މި ޑިޒައިން އެއްޗެއް ހެދުމުގެ ކަންތަކުގަ މިހާރު މި ކުރެހުން މިހުރާބުގެ ހެރަ އެ ޑިޒައިންތަކާ އެއްޗެހި މިހާރު ދެން ފަހަރެއްގަ އެހެން ބޭފުޅުން ވިދާޅުވެދާނެ ކަންނޭނގެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ރާއްޖޭގެ ހުރި ޑިޒައިންތައް ޚާއްޞަކޮށް މި މިސްކިތްތަކުންނާ އަދި މި މަހާނަ ގާތު ހުންނަ ޑިޒައިން އެއްޗެހި ބަލާ ހަދައިގެން އެގޮތަށް އެ މި ކޮންމެސް ވަރަކަށް ޗޭންޖް ކޮށްގެން އެ ޑިޒައިން ހެދުމުގެ ތެރޭ ވަރަށް ބޮޑަށް އުޅުނީ. ދެން އޭގެ ފަހުން މި ކިހިނެއް ދަންނަވާނީ އަނެއް، ވަރަށް ބޮޑަށް މި އެ ކަނޑާ ނަގާ ބޮޑަށް އެ މަސައްކަތުގެ ތެރޭގަ އުޅުނީ. އެ ޑިޒައިން ހެދީމަ ކަނޑާ ނެގުމަށްފަހު ދެން މި އިންނަނީ އޭގެ ފަހުން މި އެ ކާވްކޮށް އެކަންތައް ކުރުން. ދެން އަޅުގަނޑުވެސް ހަމަ ފުރަތަމަ ފަހަރު އެގޮތަށް ހަމަ މި އޭގެ ދެތިން ކަށި ބޭނުންކޮށްގެން އެ މަސައްކަތް ފުރަތަމަ ފަހަރު ކުރީ. އިސްލާމީ މަރުކަޒުގެ ބިންގާ އެޅިތާ ބަރާބަރު 2 އަހަރު ފުރުނު ދުވަހު އެ އިމާރާތް ވަނީ ރަސްމީކޮށް ހުޅުވާފަ. މީ އެހާތަނަށް ރާއްޖޭގެ ތާރީހުގަވެސް މިވަރުގެ ބޮޑު މަޝްރޫއެއް މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ ނިންމުނު ފަހަރު. މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފެށުނުތާ 1 އަހަރާ 7 މަސް ދުވަހުގެ ތެރޭގަ އެ ބޮޑު މަޝްރޫއު ފުރިހަމަކަމާއެކު ނިންމުނު. އެހެންކަމުން މިއީ ރޭވި ގޮތަށް އެއްވެސް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންގޮސް ނިންމާލެވުނު އެންމެ ކާމިޔާބު މަޝްރޫއަށް ވެގެން ދިޔަ. އެކަން އެހެން ވެގެން ދިޔުމުގަ މަރުކަޒުގެ ނަމޫނާޔާ ކުރެހުންތައް ތައްޔާރުކުރި އާކިޓެކްޓް ޓުއާން ހާޖީ، ހާޖީ ދާރު ބިން ހާޖީ އަބްދުލް މާޖިދުއާ މެއިން ކޮންޓްރެކްޓަރ ޗޫޕިއާ ކޮންސްޓްރަކްޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ޓާން ޗޫ ޕިއާއާ އޭނާގެ ޓީމާ އިންޖިނިއަރިން މަސައްކަތްތަކުގަ އިސްކޮށް ހަރަކާތްތެރިވި ހާޝިމް އެންޑް ނޭ ކޮމްޕެނީ ލިމިޓެޑާ، ކުއަންޓިޓީ ސާވެޔާ ނިކް ފަރީދު އެސޯސިއޭޓްގެ ވެރިން ކަމުގައިވާ މަރްޙޫމް ހާޝިމް ޣަނީއާ ނިކް ފަރީދާ އެނޫން އެކި ކަންކަމުގަ އެކި ގޮތްގޮތުން އިސްކޮށް އުޅުއްވި ބޭރުގެ އެކި ބޭފުޅުންނާ މެލޭޝިޔާޔާ ލަންކާއިން މި މަސައްކަތަށް ގެނެވުނު ޓީމްގަ ހިމެނުނު މަސައްކަތްތެރިންގެ ބުރަ މަސައްކަތާ އިޚްލާޞްތެރިކަމުން. ދެން ފާރުތައް އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން ރާނާ މި ކޮންކްރީޓް މަސައްކަތް ކުރީ މެއިން ކޮންޓްރެކްޓަރ އެ ޗޫޕިއާ ކޮންސްޓްރަކްޝަން. ދެން ފާރުތައް ރާނާ ސިމެންތި ޖަހާ އޮމާންކޮށް ހެދީ ސިލޯނުން އަޅުގަނޑުމެން ގެނައި 50 މީހުންގެ ގުރޫޕަކު. އެ ދެން އެމީހުން އުޅުނީ ޕަބްލިކް ވަރކްސްގެ ވަގުތީ މަސައްކަތު މީހުން ގޮތުގަ. ދެން ހުރިހާ ވަޔަރު ކުރުމާއި ހުރިހާ ކަމެއް އިންޖިނިއަރިން ފަރާތުން ކުރީ. އިންޖިނިއަރިން ކުންފުނިން ފަރާތުން ކުރީ. ދިވެހީންގެ ފަޚުރެއް ކަމުގައިވި މި ބިނާގެ މަސައްކަތް ނިންމާ ހުޅުވުމުގެ ޖަލްސާވެސް ވެގެންދިޔައީ ތާރީޚުން ޖާގަ ހޯދި ހައިބަތުބޮޑު އެހާމެ ޝަރަފްވެރި ޖަލްސާޔަކަށް. މަރުކަޒު ހުޅުވަން ކައިރިވަމުން އައި ދުވަސްވަރު އެތަނުގަ ރެޔާ ދުވާލު ހުއްޓުމެއް ނެތި މަސައްކަތް ހިނގަމުން ދިޔަ. ޚާއްޞަކޮށް މިސްކިތުގެ އެތެރެ ނިންމުމަށް ކުރި މަސައްކަތް ފާހަގަކޮށްލެވޭ. ޤުރުއާންގެ އާޔަތްތަކާ ކުރެހުންތައް ކަނޑާ ނަގާ، ކީހާ ހަރުކުރުމުގެ މަސައްކަތް އެއްވެސް ހުއްޓުމެއް ނެތި ކުރަމުން ދިޔަ. އެކަމުގަ ރެޔާ ދުވާލުގެ ގިނަ ވަގުތުތައް ހޭދަކުރީ ޝައުގުވެރިކަމާއެކު. އަދި އިސްލާމީ މަރުކަޒު ވަށައިގެން ކޮންކްރީޓް ފެންސެއް ހަދަން ނިންމާ، ޑިޒައިންކޮށް އެ މަސައްކަތް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންގޮސް ނިންމާލެވުނު. އިސްލާމީ މަރުކަޒު ހުޅުވާ ޖަލްސާއަކީ އެހާތަނަށް ރާއްޖޭގަ ބާއްވާފަ ނުވާފަދަ ހައިބަތުބޮޑު ޝަރަފްވެރި ޖަލްސާއަކަށް ހެއްދެވުމަށް ރައީސް މައުމޫން ބޭނުންފުޅުވި. އެ ޖަލްސާއިން އިސްލާމީ ޤައުމުތަކުގެ ވެރިންނަށް ދައުވަތު ދެއްވި. އެ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމާ ރާއްޖޭގަ ތިއްބެވޭނެ އިންތިޒާމްތައް ފުރިހަމަ ކުރެއްވި. މާލެއާ ހުޅުލެ ޒީނަތްތެރި ކުރުމުގެ މަސައްކަތް ފެށުނު. އެ މަސައްކަތަށް ޚާއްޞަ ކޮމިޓީއެއް އެކުލަވާލެއްވި. މަރުކަޒު ހުޅުވުމުގެ ޖަލްސާޔާ ދިމާކޮށް މާލޭގަ ގިޑިގެތައް ބަހައްޓާ ތަފާތު ލިޔުންތައް ލިޔެފައިވާ ފޮތިގަނޑުތައް ވަނީ ދަމާފަ. ސަރުކާރުގެ އޮފީސްތަކާ އަމިއްލަ މީސްމީހުންގެ އިމާރާތްތަކާ ގޭގޭގެ މަގުމަތީ ފާރުތައް ދޮވެ ކުލަލާ މުޅި މާލެ އެކުއެކީހެން ޒީނަތްތެރިކުރި. އަޑިގުޑަންވެފައިވާ މަގުތަކާ ގޯޅިތައް ހަދާ އެއްވަރު ކުރުމުގެ މަސައްކަތް ކުރެވުނު. މުޅި މާލެއާ ރާއްޖެއަށް އުފާވެރި ބޮޑު އީދެއް އައިފަދަ. ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ތަން ތައްޔާރު ކުރުމާ، ޒީނަތްތެރި ކުރުމާ މަސައްކަތްތައް ކުރީ ޕަބްލިކް ވަރކްސް މަސައްކަތު މީހުންނާ އެކީގަ އަވަށްތަކުން ރައްޔިތުން ނިކުމެ ކުރީ. އެހެން ރައްޔިތުންގެ ހިތުގަވެސް ފާޑެއްގެ ޔޫފޯރިއާ އުފާވެރިކަމެއް ހުރި ވަރަށް ބޮޑަށް. އިނގޭތޯ އެހެން ގައުމުގެ އެއްބައިވަންތަކަމާ، އިނގޭތޯ އިސްލާމީ ވަޙުދަތާ، މި ހުރިހާ އެއްޗެހީގަ ދެން ވަރަށް ޚާއްޞަ ހަމަ ނަމޫނާ ދުވަސްވަރެއް އެ ދުވަސްވަރަކީ. އެތަން ހުޅުވަންވީ ދުވަހު، ހުޅުވަންވީއިރު އެއްކަލަ މުޅި ސައިޓް ސާފުކޮށް ތާހިރުކޮށް ކަންތައް ކުރަން. އެކަމު ހަމަ މާލޭގެ އަވަށް އަވަށުން މީހުން ހަމަ ނުކުމެ، ރައްޔިތުން ނުކުމެ އެކަންތައް ކުރި ހަމަ އެމީހުންގެ ލޯތްބާ އެމީހުންގެ. މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ވަރަށް ރީތި އަށް ގިޑިގެ ތައްޔާރުކުރި. ދިވެހި ބަހާ، ޢަރަބި ބަހާ، އިނގިރޭސި ބަހުން ލިޔެފައިވާ އެކި ކުލައިގެ ފޮތިގަނޑުތަކުން މަގުތައް ޒީނަތްތެރިކުރި. ހުޅުލެ މެހެމާނުންނަށް މަރުޙަބާ ކިޔުމަށް ފުރިހަމަޔަށް ތައްޔާރުކޮށް ޒީނަތްތެރިކުރެވުނު. މުޅި މާލޭގަ ޤައުމީ ދިދަ ޖަހާ ޒީނަތްތެރިކުރި. މަރުކަޒުގެ ހުރިހާ ފާރުތަކާ މުޅި އިމާރާތް ދޮވެ، ސާފުކޮށް ބޭރު ތަޅުންގަނޑުގަ ކުލަލާ، ގޯތި ތެރޭގަ ވިނަޔާ ގަސް އިންދާ ގަސްމުށި ބަހައްޓާ، މަރުކަޒުގެ މޫނުމައްޗަށް އޮތް އިބްރާހިމް މަގު އެއްވަރުކޮށް ކަށިވެލިލާ މުޅި ސަރަހައްދު ޒީނަތްތެރިކުރެވުނު. އެއީ މާލޭގައި ވެހިކަލް ދުއްވުން މަނާ ހަމައެކަނި މަގުކަމުގަ ހަމަޖެއްސި. މުންނާރު ވަށައިގެން ހަދާފައި ފެންގަނޑު ސާފުކޮށް، ފެންއަޅާ ފެންއަރުވާ ވަޑާން ތައްޔާރުކޮށް، ފެނުތެރޭ ދިއްލޭނެ ގޮތް ވަނީ ހަދާފަ. މުންނާރުގެ އެކި ބައިބައިގަ އެކި ކުލައިން އަލިވާނެހެން ބޮކި ހަރުކޮށް، ގުއްބަށް އަލިވާގޮތަށް ބޭރުން ބޮކި ހަރުކުރެވުނު. އިމާރާތުގެ ހޯލާ އެހެނިހެން ތަންތަނުގަ ދިވެހިބަހާ އިނގިރޭސި އަދި އަރަބި ބަހުން ނަންބޯޑުތައް ހަރުކުރުން ފަދަ ހުރިހާ އިންތިޒާމެއް ނިންމި. މިކަހަލަ ބޮޑު ރަސްމިއްޔާތަކަށް މިހާ ގިނަ އަދަދެއްގެ މަތީ ފެންވަރުގެ ބޭފުޅުން ވަޑައިގަންނަވާއިރުގަ ވަރަށް ބޮޑު ކަމެއް އެއީ ދިވެހިރާއްޖޭން އެބޭފުޅުންނަށް ދަންނަވަން ދެންނެވީމާ ދިވެހި ރައްޔިތުން ވެސް އެކަމާ އުފާވާ ފަދަ، ދިވެހި ރައްޔިތުންނަށް ފަޚްރަކަށް ވާ ފަދަ މަރުޙަބާއެއް އެބޭފުޅުންނަށް ދޭނަން. އަދި އަޚްލާޤީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އެކަން ކުރަން ޖެހޭ. އެ އިސްލާމީ މަރުކަޒު އިމާރާތް ކުރުމުގަ ވަރަށް ދީލަތިކަމާއެކީގަ އެހީތެރިވެ ދެއްވި އުޚުއްވަތްތެރި އިސްލާމީ ބައެއް ޤައުމުތަކުގެ މަތީ ދަރަޖާގެ ވެރިން ވަޑައިގެންނެވި. އެހެންވެ އެބޭފުޅުންނަށް އަޅުގަނޑުމެން އެހީ ދެއްވި ކަމުގަ ވިޔަސް ނުދެއްވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނަށް، އަޅުގަނޑުމެންގެ މެހްމާނުންނަށް އަޅުގަނޑުމެން އަދާކުރާނެ ވަރަށް އަޅުގަނޑުމެން ވީ އެންމެ ރަނގަޅަކަށް މެހްމާންދާރީ އަދާކުރާނެ. އެކަމަށް އަޅުގަނޑުމެން ތައްޔާރުވާން ޖެހޭނެ. އެހެންވެ އެކަމަށް ކުރެވުނު ތައްޔާރުތައް އޭގެ ތެރޭގަ ހިމެނިގެން ދިޔަ. ފަސްޓް އެއިޑް ކަންތައްތަކާ ދެން ވަޑައިގަންނަވާ ބޭފުޅުންގެ މެޑިކަލް އެއިޑް ކަންތައް ހިނގަމުންދަނީ ރަނގަޅަށްތޯ، އެކަމަށް އެއްވެސް ދަތިކަމެއް ހުރޭތޯ، އެ ދަތިކަމެއް ހުރި އަޅުގަނޑު ޖެހޭ ރިޕޯޓް ކުރަން. ރިޕޯޓް ކުރީމަ ދެން އެކަމަށް ފިޔަވަޅު އަޅާ ދެން ކުރިއަށްދާ ވަރަށް އަނެއްކާ ބަލާށޭ. އެހެންވީމަ އެކަންތައް އަޅުގަނޑު ޖެހޭނެ ހަމަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑު ޖެހޭނެ ނައީމަށް ރިޕޯޓް ކުރަން. އިސްލާމީ މަރުކަޒު ހުޅުވުމުގެ ޖަލްސާގެ ކަންކަން ރޭވިފައި އޮތީވެސް ވަރަށް ފުރިހަމަޔަށް. ހުޅުވުމުގެ ރަސްމިއްޔާތު އޮތީ ނޮވެމްބަރު 11، 1984 ވީ އާދިއްތަ ދުވަހުގެ ހެނދުނު 10:30ގަ. އެ ޖަލްސާއަށް ބޭރުގެ ވަރަށް ގިނަ ޢިއްޒަތްތެރި ބޭބޭފުޅުން ވަޑައިގެންނެވި. ޖުމްލަ 59 ބޭފުޅަކު ވަޑައިގެންނެވި. އަޅުގަނޑު ހަނދާނުގަ ހަމަ ބޭއްވުނު އެންމެ ކުލަގަދަ ރަސްމިއްޔާތު މީ. މި ރާއްޖޭން ބޭރުން ވަޑައިގެން ބޭފުޅުން ތެރޭގަ މިސްރުގެ ޝޭޚުލް އަޒްހަރު ޖާދުލް ހައްގު، އަލީ ޖާދުލް ހައްގު ވަޑައި، ދެން މެލޭޝިޔާގެ ބޮޑުވަޒީރުގެ ދެކަނބަލުން، ޑާޓޯ މަހާތީރު މުހައްމަދުގެ ދެކަނބަލުން ވަޑައި، ދެން އަނެއްކާ މި ހަރަމްފުޅުގެ އިމާމް މުހައްމަދު އަލް ސުބޭލް ވަޑައި، ދެން މަޝްހޫރު ޤާރީ ޢަބްދުލް ބާސިޠް ޢަބްދުއް ޞަމަދު ޝޭޚް، ފަޟީލަތު ޝޭޚް ވަޑައި ޖަލްސާއަށް. ދެން އޭގެ އިތުރަށް ބައެއް ޤައުމުތަކުން ވަޒީރުން ވެސް ވަޑައި. އޭގެ ތެރޭގަ ޕާކިސްތާނުގެ ރެލިޖަސް އެފެއާޒް މިނިސްޓަރ މި ރާޖާ މުހައްމަދު ޒަފަރުލް ހައްގު، ދެން ކުވޭތުގެ އައުޤާފް މިނިސްޓަރ މި އަޙްމަދު ސައޫދު ޖާސިރު ވަޑައި، ދެން އޭގެ އިތުރަށް ބަންގްލަދޭޝްގެ އެގްރިކަލްޗަރ މިނިސްޓަރ އަދި ސިލޯނުގެ ޓްރާންސްޕޯޓް މިނިސްޓަރ މި ދެ ބޭފުޅުން ވެސް ވަޑައި. ދެން މި ބޭބޭފުޅުންގެ ވަފްދުތަކާ އެކީގަ މުޅި އެކު ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ހަނދާން ވާގޮތުން 59 ބޭފުޅުން މާލެ ވަޑައި. ޖަލްސާ އަޑުއެހުމަށާ މަރުކަޒުގަ ކުރެވޭ ފުރަތަމަ ނަމާދުގަ ބައިވެރިވުމަށް އާއްމުންގެ ތެރެއިން 4000އަށްވުރެން ގިނަ މީހުން ޖަމާވި. އެއީ މާލެއަށް ވަރަށް މޫސުން ރަނގަޅު ދުވަސްވަރެއް ނަމަވެސް، ކަން ދިމާކުރި ގޮތުން ރަސްމިއްޔާތު ފެށުމުގެ ކުރިން ވަރަށް ބޯކޮށް ވާރޭ ވެހެން ފެށި. ވެހެން ފެށި ވާރޭ ތުނިކޮށްލީ ޖަލްސާ ނިމުމާއެކު. މިއީ އާދަޔާ ޚިލާފު އިއްތިފާގެއްކަމުގަ ގިނަ ބަޔަކު އޭރު ދުށް. ރަސްމިއްޔާތު ކުރިއަށް ދިޔައިރުވެސް ބޯ ވާރޭގެ ތެރޭގަ އެ ޖަލްސާ އަޑުއެހުމަށް 300އެއްހާ މީހުން ތިބި. ރަސްމިއްޔާތު އިންތިޒާމް ކުރެވިފާ އޮތީ ޖަލްސާކުރާ ހޯލުގެ ބޭރުގައްޔާ މިސްކިތުގަ ޖަލްސާ އަޑުއަހަން ތިބޭ މީހުންނަށް ޓީވީގެ ޒަރީއާއިން ޖަލްސާގެ މަންޒަރުތައް ފެނި އަޑުއެހޭ ގޮތަށް. ޓީވީ މޯލްޑިވްސުން ވަގުތުން ދޮރަށް ދައްކަމުން ދިޔަ އެ ޖަލްސާ ފެންނާނެހެން އިމާރާތުގެ އެކި ތަންތަނުގަ ހުރީ ޓީވީ ބަހައްޓާފަ. ހުޅުވުމުގެ މި ރަސްމިއްޔާތުގަ ރައީސް މައުމޫނު ވަނީ ތަޤްރީރު ކުރައްވާފަ. އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ އެ އުފާވެރި ވަގުތުކޮޅު އެމަނިކުފާނަށް ލިބިވަޑައިގެންފާވާ ޚާއްޞަ އުފާފުޅު. އެމަނިކުފާނުގެ އަޑުފުޅު އަހަމުންދިޔަ ކޮންމެ މީހަކަށް އެކަން އިޙްސާސް ކުރެއްވޭނެކަން ޔަޤީން. އެންމެ ފުރަތަމަ ވާހަކަފުޅު ދެއްކެވީ ދިވެހި ބަހުން. އާދެ، މިއަދަކީ ދިވެހިރާއްޖޭގެ ތާރީޚުގަ ވަރަށް ކުލަގަދަ ގޮތެއްގަ ފާހަގަ ކުރެވިގެންދާނެ ދުވަހެއް. އަދި މިއަދަކީ ދިވެހި ޤައުމުގެ ޙަޔާތުގަ އަންނާނެ އެންމެ މުހިއްމު އެއްދުވަސް. އަދި ވަޑައިގެން ތިއްބެވި ބޭރުގެ ޢިއްޒަތްތެރިންގެ ޝަރަފުގަ އެމަނިކުފާނު ވަނީ ޢަރަބި ބަހުން ވާހަކަފުޅު ދައްކަވާފަ. ވާހަކަފުޅު ފެއްޓެވީ މިފަދަ މަތިވެރި ބިނާއެއް ކުރެއްވުމުގެ ތައުފީޤު ދެއްވިކަމުގެ މައްޗަށް މާތް ﷲ އަށް ޙަމްދު ކުރައްވަމުން. އަދި ޤައުމުތަކުން ވެދެއްވި އެހީތެރިކަމާ ލީޑަރުން ބެހެއްޓެވި ގާތްކަން ފާހަގަކުރެއްވި. އެ ބޮޑު މަޝްރޫޢު ކާމިޔާބުކަމާއެކު ނިންމެވުމަށް ސަރުކާރުގެ ވެރިންނާ މުވައްޒަފުން އަދި ދިވެހި ރައްޔިތުން ކުރެއްވި މަސައްކަތާ ދެއްވި އެހީތެރިކަން ފާހަގަކުރެއްވި. އެފަދަ އިމާރާތެއްގެ މުހިއްމުކަމާ އިސްލާމްދީނުގެ ހިދާޔަތު ފަތުރާ ވަރުގަދަ ކިއްލާއެއްގެ ގޮތުގަ އެ މަރުކަޒު ވެގެންދާނެ ކަމުގަވެސް ވިދާޅުވި. بسم الله وعلى بركة الله أفتتح مسجد السلطان محمد تكرفان الأعظم والمركز الإسلامي. ވާހަކަފުޅަށްފަހު އެމަނިކުފާނު ހުންނެވި ޕޯޑިއަމްގަ ހަރުކޮށްފައިވާ ދެ ސުވިޗަށް އޮބާލެއްވުމާއެކު، ދިވެހީންގެ ޝަރަފާ ދިވެހި ޤައުމުގެ ފަޚުރާ ގުޅިފައިވާ އެ މަތިވެރި ބިނާ ރަސްމީކޮށް ހުޅުވިގެން ދިޔައީ އެ ދުވަހުގެ ހެނދުނު 11:30ގަ. އެވަގުތު މިސްކިތުގެ ބޭރުގަ ހަރުކުރެވިފައިވާ ނަންބޯޑުގެ ފަރުދާޔާ އިމާރާތުގަ ބެހެއްޓިފައިވާ ހަނދާނީ ލިޔުމުގެ ބޯޑުގެ ފަރުދާ ކެހިގެން ދިޔަ. ގޯތި ތެރޭގައިވާ ދެ ދިދަދަނޑީގަ ޤައުމީ ދިދަޔާ މަރުކަޒުގެ ފެހިކުލައިގެ ދިދަ ނެގުނު. ހަތްބަޑީގެ ސަލާމާއެކު ނެޝަނަލް ސެކިއުރިޓީ ސަރވިސަސްގެ ބޭންޑުގަ ޤައުމީ ސަލާމް ކުޅެވުނު. މި ޖަލްސާގަ ޑޮކްޓަރ މަހާތީރު މުޙައްމަދާ މައްކާގެ ޙަރަމްފުޅުގެ އިމާމާ ޝޭޚުލް އަޒްހަރު ވާހަކަފުޅު ދެއްކެވި. Your Excellency, allow me to reiterate the importance of unity among the Muslim Ummah and solidarity between Islamic countries in our pursuit for the economic, social, and moral well-being and upliftment of the Muslim Ummah the world over. السيد الرئيس، يطيب لي أن أكرر التهنئة مرة أخرى، وأن أشكركم إذ تفضلتم بدعوة شيخ الأزهر إلى حضور هذا المؤتمر العامر. والسلام عليكم ورحمة الله وبركاته. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް މި ފުރުޞަތުގަ ބައިވެރިވުމުގެ ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޖަލްސާ ފެށުމާ ނިންމުމުގެ ގޮތުން ޤުރުއާން ކިޔަވާ ވިދާޅުވެދެއްވީ، އޭރު މިޞްރުގެ އެންމެ މަޝްހޫރު ޤާރީ ފަޟީލަތުއްޝޭޚް ޢަބްދުލް ބާސިޠް ޢަބްދުއްޞަމަދު. آمنين محلقين رؤوسكم ومقصرين لا تخافون. މި ރަސްމިއްޔާތުގަ ހަނދާނީ ސްޓޭމްޕް ސެޓަކާ ހަނދާނީ ފައިސާ ފޮއްޗެއް ނެރުނު. ސްޓޭމްޕް ސެޓުގަ ވަނީ 5 ރުފިޔާޔާ 2 ރުފިޔާގެ ސްޓޭމްޕް. މީގެ އިތުރަށް ފަސްޓް ޑޭ ކަވަރެއް ވެސް ނެރުނު. މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން ނެރުނީ ރަން އަދި ރިހި ފައިސާ ފޮއްޗެއް. ފައިސާ ފޮތީގެ އެއްފުށުގަ ވަނީ މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމާ އިސްލާމީ މަރުކަޒުގެ ކުރެހުމެއް. މަތީ ކައިރީގަ މާލޭގެ ބޮޑު މިސްކިތާ އިސްލާމީ މަރުކަޒު ރަސްމީކޮށް ހުޅުވުން މިހެން ތާނައިންނާ އިނގިރޭސިން ލިޔެފަވޭ. ފައިސާ ފޮތީގެ އަނެއްފުށުގަ ވަނީ ދައުލަތުގެ ނިޝާން. މިއީ 100 ރުފިޔާގެ ފައިސާ ފޮއްޗެއް. ތައްޔާރުކުރީ ރަނުގެ 100 ފޮއްޗާ ރިހީގެ 500 ފޮތި. އަދި ވަރަށް ގިނަ ފޮތްތައްވެސް މި އުފާވެރި މުނާސަބަތާ ގުޅުވައިގެން ނެރެފައިވޭ. ޝަރަފްވެރި ހައިބަތުބޮޑު އެ ޖަލްސާއަށްފަހު ރައީސް މައުމޫނާ ޖަލްސާގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅުން ހޯލުން ނިކުމެވަޑައިގެން އަރާވަޑައިގެންނެވީ މެންދުރު ނަމާދު ކުރެއްވުމަށް އިމާރާތުގެ ދެވަނަ ބަޔަށް. މެންދުރު ނަމާދު ބަންގި ދެއްވީ ދުނިޔެއަށް މަޝްހޫރު، އެ އަޑުފުޅަކަށް މުޅި މިޞްރުވެސް ފަޚުރުވެރިވާ ފަޟީލަތުއްޝޭޚް ޢަބްދުލް ބާސިޠް ޢަބްދުއްޞަމަދު. އިމާމްވެ މެންދުރު ނަމާދު ކުރެއްވީ އަޒްހަރު ޔުނިވަރސިޓީގެ އެންމެ އިސްވެރިޔާ ޝޭޚުލް އަޒްހަރު ފަޟީލަތުއްޝޭޚް ޖާދަލް ޙައްޤު ޢަލީ ޖާދަލް ޙައްޤު. އިސްލާމީ މަރުކަޒު ބިނާކުރެއްވުމުގެ ޚިޔާލު އުފަންވި ހިސާބުން ފެށިގެން މަރުކަޒާ ގުޅުންހުރި ކޮންމެ ކަމެއްގަ ފެނިފައިވަނީ ރައީސް މައުމޫނުގެ އާދަޔާ ޚިލާފް ވިސްނުންފުޅާ ޙިކުމަތު ޢަމަލީގެ ފުރިހަމަކަން. މަޝްރޫޢަށް އިސްލާމީ ޤައުމުތަކުގެ އެހީ ހޯއްދެވުމާ، އެ މަސައްކަތުގަ ދިވެހީންގެ ފުރިހަމަ ބައިވެރިވުން އޮތުމާ، ދިވެހީންގެ ފަންނުވެރިކަމާ ހުނަރުވެރިކަން ފެންނާނެ ގޮތް ހެއްދެވުމާ، އިސްލާމީ ވަރުގަދަ ބިނާއެއްކަމުގަ ހެއްދެވުމުގެ އިތުރުން، ހުރިހާ ރައްޔިތުންގެ ބައިވެރިވުމާ ޝާމިލްވުން އެ މަސައްކަތުގަ އޮތުމާ، މިސްކިތަށް ނަންދެއްވުން ފަދަ ކޮންމެ ކަމަކުން ފެނިގެން ދިޔައީ ރައީސް މައުމޫނުގެ ޙިކްމަތްތެރިކަމާ، އެ މަޝްރޫޢަށް އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އޮތް ޚާއްޞަކަން. އާދެ، މި މަތިވެރި ފުރިހަމަ ބިނާޔަށް އެމަނިކުފާނު ނަންދެއްވީ ދިވެހީންގެ ފަޚުރުވެރި ބަޠަލް މުޙައްމަދު ތަކުރުފާނުގެ ނަންފުޅުން މަސްޖިދުއް ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ ނަމުން. މިއިން ކޮންމެ ކަމަކުން ދޭހަކޮށްދެނީ ރައީސް މައުމޫނުގެ ހިތްޕުޅުގަ އިސްލާމް ދީނަށާ، ދިވެހި ޤައުމަށާ، ރައްޔިތުންނާ ދިވެހިންގެ ފަންނުވެރިކަމާ، ޤައުމީ އަބްޠާލުންނަށް އޮތް މަތިވެރި ދަރަޖަ. ކެބިނެޓުގަ ވެސް މަޝްވަރާކޮށްފަ ނިންމީ މިތަން. އެހެން ތާރީޚު ބަލާލާއިރު، އެންމެ މުހިއްމު ޝަޚްޞިއްޔަތަކަށް ފެނުނީ ބޮޑުތަކުރުފާނު، އެއީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް. އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޤައުމީ ބަޠަލް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެނުނީ އެ ބަޠަލުގެ ނަމުން މި މިސްކިތަށް ނަން ދޭން. އިސްލާމީ މަރުކަޒުގެ މި ބިނާ ވެގެންދިޔައީ ރައީސް މައުމޫނުގެ ވިސްނުންފުޅާ އެއްގޮތަށް ދިވެހީންގެ ހިތްތަކުގަ އިސްލާމް ދީނަށް އޮތް މަތިވެރި ލޯބި ރަމްޒުކޮށްދިން ބިނާޔަކަށް. ދިވެހީންގެ ވެރިރަށުގެ މަލަމަތީން އެންމެ ފުރަތަމަ ފެންނަ ރަމްޒަކަށް އިސްލާމީ މި ބިނާ ވެގެންދިޔުމަކީ ދިވެހި ޤައުމަށް ލިބުނު ބޮޑު ފުރިހަމަ ކަމަކަށް ވެގެންދިޔަ. ދިވެހީން މި ބިނާޔަށް ދިނީ ވަރަށް ޚާއްޞަ ލޯތްބަކާ ޤަދަރެއް. އެކަން އިސްލާމީ މަރުކަޒު ބަލާލަން އާއްމުންނަށް ހުޅުވާލި ފުރުސަތުން އެކަނިވެސް ހާމަވެގެން ދިޔަ. މަރުކަޒު ހުޅުވުމުގެ ޖަލްސާއަށްފަހު ޖެހިގެން އައި ދުވަހުން ފެށިގެން ކޮންމެ ދުވަހަކުހެން ވަރަށް ގިނަ ބަޔަކު މަރުކަޒު ބަލާލަން ޒިޔާރަތްކުރި. ގިނަ ވަގުތުތަކުގަ މުޅި ސަރަހައްދު އޮންނަނީ ތޮއްޖެހިފަ. ދެ ހަފްތާއެއްހާ ދުވަސްވީއިރުވެސް އެކަން އޮތީ އެގޮތުގަ. އެހާވެސް ބޮޑަށް ދިވެހިންނަށް އުފާވެރިކަމާ ހިތްހަމަޖެހުން ގެނެސްދިން ބިނާޔަކަށް އިސްލާމީ މަރުކަޒު ވެގެން ދިޔަ. މަރުކަޒު ހުޅުވި ދުވަހު މެންދުރު ނަމާދުން ފެށިގެން މިސްކިތުގަ ޖަމާއަތުގަ ނަމާދު ކުރަން ފެށުނު. އެއާއެކު ގެޔާ ކައިރި މިސްކިތްތަކަށް ނަމާދަށް ދިޔުމުގެ ބަދަލުގަ އިސްލާމީ މަރުކަޒަށް ފަރުޟު ނަމާދުތަކަށް މީހުން އަންނަން ފެށި. ކޮންމެ ނަމާދު ޖަމާއަތެއްގާހެން މުޅި މިސްކިތުގެ ބޮޑު ބައެއް އޮންނަނީ ފުރިފަ. ޚާއްޞަކޮށް ހުކުރުގެ ޖަމާއަތަށް އިސްލާމީ މަރުކަޒަށް އައުމަކީ މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންގެ އާދަޔަކަށް ވެގެންދިޔަ. ހުކުރުގެ އެވަރު ބޮޑު ޖަމާއަތެއްގަ ބައިވެރިވުމަކީ އިޖްތިމާއީ ގޮތުންވެސް ދިވެހިންނަށް ލިބެންފެށި ބޮޑު އުފަލަކަށްވި. އިސްލާމީ މަރުކަޒު ވެގެންދިޔައީ އަތޮޅުތެރެއިން މާލެ އަންނަ ރައްޔިތުންނާ ރާއްޖެ އަންނަ ފަތުރުވެރިންގެ މެދުގަވެސް ވަރަށް މަގްބޫލް ތަނަކަށް. އަތޮޅުތެރޭގެ ރަށްރަށުގެ ރައްޔިތުން މާލެއަށް ކުރާ ދަތުރުތަކުގަ މާލޭގެ މަލަމަތިން ފުރަތަމަ ފެންނަ ބިނާޔަކީ އިސްލާމީ މަރުކަޒުގެ ގުއްބާ މުންނާރު ކަމުގަ ވެގެންދިޔަ. އެއީ ދަތުރުގެ މަންޒިލް ކައިރިވީކަމުގެ އުފާވެރިކަން ގެނެސްދޭ ރަމްޒެއް. މާލެ އައިސް ފުރަތަމަ ޒިޔާރަތްކުރާ ބިނާޔަކަށް ގިނަ މީހުން ހަދަނީ އިސްލާމީ މަރުކަޒު. މަރުކަޒު ރަސްމީކޮށް ހުޅުވުމަށްފަހު ރައީސް މައުމޫން އެންމެ ބޮޑު ސަމާލުކަމެއް ދެއްވެވީ، ދިގު މުއްދަތަކަށް ފުރިހަމަ ބިނާއެއްގެ ގޮތުގަ މަރުކަޒު ދެމެހެއްޓޭނެ ގޮތް ހަމަޖެއްސެވުމަށް. އެ ވިސްނުންފުޅުގަ މުހިއްމު ގިނަ ފިޔަވަޅުތަކެއް އަޅުއްވާ މަސައްކަތްޕުޅު ކުރެއްވި. އެގޮތުން މަރުކަޒަކީ ސަރުކާރުގެ ވަކި އިދާރާއެއްކަމުގަ ހަމަޖެއްސެވި. އަދި ނޮވެމްބަރު 17، 1984ގަ މަރުކަޒުގެ އިދާރާ އޮފީސް ހުޅުއްވި. އެންމެ އިސްވެރިޔަކަށް އޮނަރަބަލް ޢަބްދުﷲ ކަމާލްދީން ހަމަޖެއްސެވި. ކޮންމެ ރެޔަކު މުޅި މަރުކަޒުގެ ބޮޑު ސަރަހައްދެއް ރީތިކޮށް، ދޮވެ ސާފުކޮށް ވަރަށް ފަރުވާތެރިކަމާއެކު ބަލަހައްޓަމުން ގެންދިޔަ. ފުރަތަމަ ވެސް މިތަނަށް ލެއްވި 50 އާމިލު. އާމިލުންނަކީ މަސައްކަތު މީހުން. ދެން މިތަން ވީމަ އާމިލުންނޭ މަގާމުގެ ނަން ދެއްވާފަ އޮންނަނީ. ދެން މި ރަގީބުން ވެސް އެއީ ސަރުދާރުން ވެސް ތިއްބެވި. ދެން މި ތަނަކީ ހަމަ އިޝާ ނަމާދުން ކޮންމެ ރެއަކު ފައިބާ ހަމަ ހުރިހާ މި ފްލޯތައް ދޮވެ ސާފުކޮށް، އެ މީހުންގެ ފައިގަ ހުންނަ ކިލާ ފެން ވެސް ހުންނާނީ މި ގުދުރަތީ މާބަލްތަކެއް ވީމަ ކޮންމެސް ވަރަކަށް މާބަލްތަކަށް އޭގެ ސަބަބުން އަސަރު ކުރާނެ. ދެއްތޯ؟ އެހެން އެ ހުރިހާ ކިލައެއް ފިލުވާ ރީތި ކުރަމުން ގެންދިޔަ. ދެން ދޭތެރެ ދޭތެރެއިން ހަމަ ޕޮލިޝްއާ ކަގަ އޮފް ކުރުމާ މި ކަންތައްތައް ވެސް ހަމަ މި އަހަރަކު އެއްފަހަރު ކުރަމުން ގެންދިޔަ. އަދި މަރުކަޒުގެ މި ބިނާ ވެގެންދިޔައީ އޭގެ ފަހުން ރާއްޖޭގަ ބޭއްވުނު މުހިއްމު ވަރަށް ގިނަ ޖަލްސާތަކާ ބައްދަލުވުންތައް ބޭއްވުނު ތަނަކަށް. ވެރިކަމަށް ވަޑައިގެން ރައީސް މައުމޫން ފެއްޓެވި ރަމްޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ ޖަލްސާތައް މަރުކަޒުގަ ބާއްވަން ފެއްޓެވި. ޤަވާއިދުން ޤުރުއާން ކްލާސްތަކާ ދީނީ ތަޢުލީމްގެ ކްލާސްތައް ކުރިއަށް ގެންދަން ފެށުނު. ދަރިވަރުން ކިޔެވުމަށް މަޑުކޮށްލާ މުހިއްމު ތަނަކަށް މަރުކަޒާ މިސްކިތް ވެގެންދިޔަ. މަރުކަޒުގަ ގާއިމްކުރެވިފާވާ ލައިބްރަރީއަކީ ތަޢުލީމަށް ނުހަނު ބޭނުން ފޮތްތަކުން މުއްސަނދިކަން ލިބިފާވާ ލައިބްރަރީއަކަށް ވުމަކީ ދަރިވަރުންނަށް ލިބިގެންދިޔަ ރަނުގެ ފުރުސަތަކަށް ވެގެންދިޔަ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަޖެހޭ އެ ދުވަހާ މި ދުވަހާ އަޅުގަނޑުމެންގެ ހާލަތާ އުޅުމާ ދިރިއުޅުމާ މިކަހަލަ ކަންތައްތަކަށް ވަރަށް ތަފާތުތަކެއް އަތުވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އެ ދުވަހު އެ ހަމަ އެ ބިންގާ އަޅުއްވާ އެ އިމާރާތް ހުޅުވާލުމާ އެކަންތައް އެ ކުރެއްވި މަޤްޞަދަށް އޭގެ މާތްކަމާ އެކަންކަމަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އެކަން އެގޮތަށް ހިނގަން ޖެހޭނެ ކޮންމެ ގޮތެއްގަވެސް. އެކަމަކު އަޅުގަނޑު މިއަދު ބަލާލާއިރުގަ މިއަދު އިސްލާމިކް މަރުކަޒެއް ނެތް. އިސްލާމިކް މިނިސްޓްރީއެއް އެތާ މިހިރީ. އަޅުގަނޑު މި ހިސާބުން ވިސްނާލަން އެބަޖެހޭ މިނިސްޓްރީއަކާ އިސްލާމިކް ސެންޓަރަކާ ދޭތެރޭ ހުންނަ ތަފާތާ މިވަރު ތިލަކޮށް ޞަރީޙަކޮށް ދަންނަވަންޏާ މިނިސްޓްރީއަކީ ސިޔާސީ ތަނެއް. އެކަމަކު އިސްލާމީ މަރުކަޒަކީ ސިޔާސަތަށް ނުދޭ ހަމައެކަނި ﷲގެ މަގުގަ މީހުންނަށް މަގު ދެއްކުމަށް މަސައްކަތް ކުރުން އެކަމަށްޓަކާ އޮތް ތަނެއް. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މިހާރު މި ދެވެނީ މިގޮތަށްތޯ މި ސުވާލު ހަމަ އަޅުގަނޑުމެން އުފައްދަން ބޭނުން އަމިއްލައަށްވެސް. ދެން އަނެއްކާ މިގޮތަށް އިސްލާމިކް މިނިސްޓްރީއެއްތޯ އިސްލާމިކް މަރުކަޒުގެ ވާޖިބު އަދާ ކުރާނީ؟ އެވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެއްޗެއް. މިހާރު ރާއްޖޭގެ ތަފާތު ދިމަދިމާގަސް އިސްލާމީ މަރުކަޒު އެ ނަމުގަ ތަންތަން އުފެދިއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން މާލޭގަ މިހިރަ އިސްލާމީ މަރުކަޒު ހިންގާ ޕްރޮގްރާމްތަކެއް ކަނޑައެޅޭ ގަވާއިދެއްގެ މަތީގަ އެތަންތަނުގަ ހިނގަމުން ގޮސް މިހެން ދިޔައިމަ އެއީ އަޅުގަނޑު ހީވަނީ އިސްލާމީ މަރުކަޒެއްގެ މާނަ އެންމެ ފުރިހަމަ ކުރިއަށް ގެންދެވޭނެ ކަހަލަ ގޮތަކަށް ވިސްނިއްޔާ. މިނިސްޓްރީއެއް ހިންގާ މިނިސްޓްރީގެ އިދާރާއެއްކަން މީހަކަށް ރަނގަޅެއް ނުވާނެ. އިސްލާމީ މަރުކަޒުގެ ލައިބްރަރީއެއްވެސް ކުރިންވެސް ހުރި. ހަމަ ވަރަށް ރަނގަޅު ލައިބްރަރީއެއް ހުރި. ކްލާސްރޫމްތައް ހުރި. މިދަންނަވާހެން މި އެ ޢިލްމުވެރިން ބައްދަލު ކުރުއްވާ އެކަންތައް ކުރުމުގެ ޕްރޮގްރާމްތަކެއް ވެސް ހިނގަމުން ދިޔަ. މިކަހަލަ ކަންތައްތައް އަދިވެސް އަޅުގަނޑަށް ހީވަނީ ކުރެވޭނީ އެ އިސްލާމީ މަރުކަޒުގެ ނަމުގަ ބައެއް ހިނގައިގެންނޭ. އިސްލާމީ މިނިސްޓްރީން ކުރުމަށް އެއަށްވުރެ މާ ގިނަ ކަންތައްތައް އެބަހުރި އިނގޭތޯ. އިސްލާމީ މަރުކަޒު މިއަދު ހުރީ ވަރަށް ބޮޑު މަރާމާތަކަށް ބޭނުންވެފަ. ފުރިހަމަ އާބާތުރަ ފިލުވުމަކާ އިތުރު ފުރިހަމަކަމާއެކު އިމާރާތް ބެލެހެއްޓޭނެ ރަނގަޅު އިންތިޒާމަކަށް ބޭނުންވެފަ. އެ އިމާރާތް ކުރެވުނު ހަގީގީ ސަބަބުތައް ހާސިލް ކުރެވޭނެ ބިނާޔަކަށް ހަދަން ޖެހިފަ. ހަގީގީ އިސްލާމީ މަރުކަޒެއްގެ ސިފަ އަލުން ގެންނަން ޖެހިފަ. އެ މަސައްކަތް އެގޮތުގަ ކުރެވުމުގެ ވިސްނުން މިއަދު އޮތުމަކީ ލިބޭ ބޮޑު ހިތްހަމަޖެހުމެއް. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މަސައްކަތް ކުރަމުން މި ދަނީ މިހާރު މިތަނުގަ ހުރި މަރާމާތުތަކަކީ ކޮބައިތޯ ބަލާ އިތުރަށް މިތަން ރައްކާތެރިކަމާއެކުގަ ކުރިއަށް އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރުމަށްޓަކާ މިހާރު މަސައްކަތް ކުރަމުން މި ދަނީ. ވަރަށް ގިނަ މަރާމާތުތަކެއް އެބަހުރި. 40 އަހަރު ވެގެން ދާއިރުގަ ހުންނާނެ ދެއްތޯ ރަނގަޅު ކުރަންޖެހޭ ކިތަންމެ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރުންމަތީގަ ދެމިތިބޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ހަގީގަތުގަ ދަންނަވާނީ 40 އަހަރުގެ މުއްދަތަށް މިތަން އަޅުގަނޑުމެންނަށް މުއްދަތަށް މިތަން މި ފެންނަ އިރުގަ ވެސް ހީވަނީ ހަމަ އިހަށްދުވަހުގެ މަސައްކަތެއް. އެހެން ވެފަ އެ ވަނީ އޭރުގަ މިތަން ބިނާ ކުރެވުނު އިރުގަ ވަރަށް ރަނގަޅަށް އެ މަސައްކަތް ކުރައްވާފަ އޮތީމަ. ވަރަށް ރަނގަޅަށް އެ މަސައްކަތް ކުރައްވާފަ ހުރީމަ، ރަނގަޅު ގޮތުގަ މިތަން ހަލާކު ނުވެ މިހާ ގިނަ ދުވަހުގަ މި ހުރީ. އެހެންވެ މިގޮތަށް ކުރިއަށް އޮތް ޖީލަށްވެސް މިތަން ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން އިރާދަކުރެއްވިއްޔާމު. އަދި މިތަނުގެ ތެރޭގަ ހިނގާ ދީނީ އެކި އެކި ހަރަކާތްތަކާ، ދީނީ މުހިއްމު މަސްއޫލިއްޔަތު މިތަނުން ކުރިއަށް ގެންދާ. އިންޝާﷲ އެކަންތައްތައް ވެސް ހަމަ އެގޮތުގަ ކުރިއަށް ގެންދާނަން. އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން ބޭނުން ސަރުކާރުގެ ހުރިހާ މިނިސްޓަރުންނަށް، އެ ދުވަސްވަރު ތިބޭ ބޭފުޅުންނާ ފަހުން ވަޑައިގެންނެވި ބޭފުޅުން އިސްލާމީ މަރުކަޒަށް ދެއްވި އަހައްމިއްޔަތާ އެ ބަލަހައްޓަވާ ދެއްވި ގޮތާ ކަން ހިންގެވި ގޮތުގެ ފުރިހަމަކަމަށްޓަކާ. ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް އިސް ދައުރުތަކެއް އަދާކުރެއްވި ދެއްތޯ. އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ދަންނަވާލާނަން މަރްޙޫމް އޮނަރަބަލް ޢަލީ ޢުމަރު މަނިކު. އެއީ މި މަޝްރޫޢަށް ބޭނުންވާ ހުރިހާ ސާމާނަކާ އެހީއެއް ރާއްޖޭން ބޭރުން ހޯއްދަވާ ދެއްވާ ރާއްޖެއާ ހަމަޔަށް ގެނެސްދެއްވި ބޭފުޅަކީ. ދެން އެ އެހެން ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން ޖެހޭ އެމަނިކުފާނު މިވަގުތު އަޅުގަނޑުމެންނާ ވަކިވެވަޑައިގެންފަ ވަނީ، މާތް ﷲ ހެޔޮ ރަޙްމަތް ލައްވާށި. ދެން އޭގެ އިތުރުން ރާއްޖޭގެ ބޭފުޅުން ތެރެއިން އޮނަރަބަލް އިލްޔާސް އިބްރާހީމް، އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް، އަދި ޢަބްދުﷲ ކަމާލުއްދީން. އޮނަރަބަލް ޢަބްދުﷲ ކަމާލުއްދީނަކީ މި ފެށުނީއްސުރެ ނިމެންދެން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިކަން ތެރޭގައި އުޅުއްވި ބޭފުޅެއް. ހަގީގަތުގައި އެމަނިކުފާނުގެ ބެލުމުގެ ދަށުން މިކަންތައް ރޭ ހިނގަމުން ދިޔައީ. އެއީ އޭރު ހުންނެވި މަގާމު ގޮތުން. އެހެންވީމަ އެ ބޭފުޅުން ދެން އޭގެ އިތުރުން މިކަމުގެ ތެރޭގައި އުޅުއްވި މި ފަންނާނު ދެއްތޯ. އެއްބޭފުޅަކީ ޢަލީ ފަހުމީ، ތަބަން އަލިފު، އޭނާގެ ލިޔުންތައް މިހިރީ. ދެން މުޙައްމަދު ޞާދިޤް ލިޔުން އެބަހުރި. ދެން އޭގެ އިތުރުން މި ވަޑާމުގެ މަސައްކަތް ކުރެއްވި ބޭފުޅުންނާ، މި ދިވެހި ފަންނާނު އެ ބޭފުޅުން ހަމަ ގާތްގަނޑަކަށް ހިލޭ ކުރެއްވި އިނގޭތޯ. ވަރަށް ގިނަ ވަގުތު ހޭދަކުރައްވައިގެން އެއްގޮތަކަށް އެ ބޭފުޅުންނަށް ޙައްޤުވާ އަގު ނުހޯއްދަވާ. ހަމަ ގާތްގަނޑަކަށް ހިލޭ ކުރެވި މަސައްކަތެއް ގޮތަށް ކުރެވި. އެ މަސައްކަތް ދިވެހި ބޭފުޅުން ތެރޭގަ އިބްރާހިމް އަބްދުލް އަޒީޒް އަދި ނަޖާހް ހިމެނޭ ވަރަށް ހީވާގިކަމާއެކު މަސައްކަތް ކުރެވި ހުރިހާ ކަމެއް ބަލަހައްޓަވާ ހެއްދެވި. އަދި ރާއްޖޭން ބޭރުން މިކަން ރާވާ ހިންގެވުން މިދަނީ އާކިޓެކްޓެއް ގޮތުން ހުންނެވީ ހާޖިދާރު. ހާޖިދާރު މާލެ ވަޑައިގެން އޭނަ ކަމުގަ އުޅުއްވި. އަނެކާ ހުރިހާ އެހީތެރިކަމެއް ވެދެއްވި. މިހާރުވެސް ވެދެއްވާ، މިހާރުވެސް ދުނިޔޭގަ އެބަ ހުންނެވި. އެ ދެން އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން ޖެހޭ ބޭފުޅެއް. ހާޖިދާރު އެއީ މެލޭޝިޔާގެ ބޭފުޅެއް އިނގޭތޯ. ދެން މެލޭޝިޔާގެ ބޮޑުވަޒީރު މަހާތިރު ބިން މުޙައްމަދު އޭރު މި މަޝްރޫޢު ހިނގަމުން ދިޔައިރު 1983 ވަނަ އަހަރު މިތަނަށް ވަޑައިގެން ބައްލަވާލައްވާފަ، ވަޑައިގެން މެލޭޝިޔާ ސަރުކާރުގެ ހުރިހާ އެހީއެއް ވެދެއްވާނެ ކަމަށް ވިދާޅުވެ އެގޮތުގެ މަތިން ގެންދެވި. އެހެންވީމަ އޭނާގެ ފަރާތްޕުޅުން ވެސް ހާޖިދާރަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިވަޑައިގެން. އިސްލާމީ މަރުކަޒު ބިނާކުރުމުގެ މަޝްރޫޢަކީ އެއްގޮތަށްވުރެ މާ ގިނަ ގޮތްގޮތުން ފާހަގަކުރެވޭ މަޝްރޫޢެއް. އެ މަޝްރޫޢުގެ ވާހަކަ އަންނަން އޮތް ޖީލްތަކަށްޓަކާ ލިޔެ ރައްކާކުރާން ޖެހޭ ފަދަ ބޮޑު މަޝްރޫޢެއް. އެއީ ވެރިއެއްގެ ހިތްޕުޅުގަ އިސްލާމްދީނުގެ ދަޢުވަތު ފެތުރުމަށް އޮތް ލޯބި ހާމަކޮށްދިން ބިނާއެއް. ދިވެހީންގެ ދީނީ ޢަޤީދާ ސާފުކޮށް ބަޔާންކޮށްދޭ ބިނާއެއް. އިސްލާމީ ޤައުމުތަކުގެ މެދުގައި ވަރުގަދަ ގުޅުމާ، އެހީތެރިވެ ދިނުމާ ދިވެހީންގެ މައްޗަށް އެ ޤައުމުތަކުން ބެހެއްޓި ޚާއްޞަ އިސްކަމުގެ ރަމްޒެއް. އެއީ ދިވެހީންގެ ފަންނުވެރިކަމާ، ހުނަރުވެރިކަމާ، މުރާލިކަމާ، ހިތްވަރުގަދަކަމުގެ މިސާލެއް. އެފަދަ ދުވަސްވަރެއްގަ ތަރައްޤީގެ ރޭހުގަ ދިވެހިރާއްޖެ ފަދަ ޤައުމަކުން ހޯދި ބޮޑު ކާމިޔާބީއެއްގެ އަލިގަދަ ހެއްކެއް. މިދިޔަ 40 އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖެ ފުރިހަމަކަން ގެނެސްދިން މުހިއްމު ބިނާއެއް. ރާއްޖޭގެ ބޮޑު މިސްކިތް ފުރަތަމަ އިސްލާމީ މަރުކަޒަކީ ދިވެހިންނާ ހުރިހާ ގޮތަކުން ގުޅިފައިވާ އެންމެ ޚާއްޞަ އެއް ބިނާ. އެ ބިނާ އެންމެ ފުރިހަމަ ގޮތުގަ ދެމެހެއްޓުމަކީ ދިވެހިންނާ ދިވެހިރާއްޖެއަށް ލިބޭ ޝަރަފެއް. އެ ފުރުޞަތު މާތް ﷲ އަޅަމެންނަށް މިންވަރު ކުރައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ޖުމްހޫރީ ދުވަހުގެ މި ޚާއްޞަ ލައިވް ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކަވަރޭޖްގެ މި ދަންފަޅިއާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރިލްވާން. އަދި އަންޝާޒިޔާ. ހަމަ ކުރިއަށް ދިޔުމުގެ ކުރިން ހަމަ ދުވަހުގެ ތަހުނިޔާ އަޅުމެން ދެމީހުންގެ ފަރާތުން ވެސް ބެލުންތެރިންނަށް އަރިސްކޮށްލަން. އަޅުމެން މިއަދު ހެނދުނުން ފެށިގެން މި އަންނަނީ ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ޖުމްހޫރީ ދުވަހުގެ މި ޚާއްޞަ ލައިވް ކަވަރޭޖް ގެނެސްދެމުން. ކަވަރޭޖްގެ މިހާތަނަށް އައިއިރުވެސް ހަމަ ދުވަހާ ގުޅުންހުރި މުހިއްމު މަޢުލޫމާތުތައް، ރިޕޯޓްތަކާ އަދި ހަމަ އެކި ބޭފުޅުންގެ ޚާއްޞަ ބަސްދީގަތުން މެދުވެރިކޮށް، ތިބޭފުޅުންނާ ހިސާބަށް ވާނީ ގެނެސްދީފަ. ދެން ކަވަރޭޖް ފެށުމުގެ ކުރިން ދެންމެ އަޅުމެން މި ހިއްސާކޮށްލި ޚާއްޞަ ޑޮކިއުމެންޓްރީއަކީ ވެސް ހަމަ މިއަދުގެ މި މުނާސަބާ އިތުރަށް ފުރިހަމަވެގެންދާ ވަރަށް ޚާއްޞަ އިޙްތިފާލެއް. އެއީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ބިނާކުރެވުނު އިސްލާމީ މަރުކަޒް. އެހެންނޫންތޯ؟ އަދި މިވަގުތަށް ބަލާއިރު ހަމަ ރާއްޖޭގެ މި އިސްލާމީ ވަޙުދަތާ އިސްލާމީ ޚަލޯރަށް ރަމްޒުކޮށްދޭ އެންމެ މުހިއްމު ބިނާގެ ގޮތުގަ ފާހަގަކުރެވޭ އިސްލާމީ މަރުކަޒަށް 40 އަހަރު ފުރުން ވެސް އަޅުމެން މި އަހަރު މި ފާހަގަކުރަނީ ހަމަ ޖުމްހޫރީ ދުވަހުގެ މި އުފަލާ އެކީގަ. އެހެން. އަދި ޖުމްހޫރީ ދުވަސް އަޅުމެން ފާހަގަކުރަމުން ދިޔަ ނަމަވެސް ހަމަ މި ދުވަސް ޚާއްޞަވާ ދެއްތޯ އިތުރު ސަބަބެއް. މި ސަބަބަކީ އިސްލާމީ މަރުކަޒު ގެ މަސައްކަތް ނިމި، އިސްލާމީ މަރުކަޒު ހުޅުވާ ތަނުގަ ނަމާދު ކުރަން ފެށުމާ އަދިވެސް މި ޤާއިމް ކުރެވިފައި ހިދުމަތްތަކާ އެކީގަ 40 އަހަރު މިއަދު ދެއްތޯ ފުރިގެން މިދަނީ. ވަރަށް ޚާއްޞަ މުނާސަބާއެއް އަޅުމެން މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 1 ގަޑިއިރު ތެރޭގަ މި ގެނެވުނީ ވަރަށް މުއްސަނދި މަޢުލޫމާތުތަކެއް ދެއްތޯ. އަޅުމެން މި މަޢުލޫމާތުތައް ރައްކާތެރިކޮށްފަ ބެހެއްޓުމަށާ އަދި ހަމަ އަޅުމެންގެ އާންމު ރައްޔިތުންނާ ހަމަޔަށް އިސްލާމީ މަރުކަޒުގެ މި މަސައްކަތް ފެށުނީއްސުރެން ނިމި އަދި ހަމަ މިހާތަނަށް އައުމާ ހަމަޔަށް ވެސް މަސައްކަތްތައް މި ކުރިއަށް ގެންދިޔަ ގޮތާ އަދި އިސްލާމީ މަރުކަޒުގެ މި މުހިއްމުކަން ހަމަގައިމުވެސް ވަރަށް ބޮޑަށް ދައްކަވައިދިން ޕްރޮގްރާމެއް ގޮތުގަ މި ވޭތުވެދިޔަ 1 ގަޑިއިރު ދެއްތޯ މި ހޭދަކުރީ. ވަރަށް ގިނަ ބޭފުޅުންގެ ވާހަކަތަކާ އަދި ހަމަ އެ މަސައްކަތުގެ އެންމެ މައި މޭޒެއް ދެއްތޯ ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސް މައުމޫންގެ މަސައްކަތްޕުޅު ދެއްތޯ ފެށުނީއްސުރެ ވެރިކަމާ ހަވާލުވެވަޑައިގެން ފުރަތަމަ އަހަރުވެސް، އެމަނިކުފާނު ހަމަ އިސްލާމީ މަރުކަޒެއް ރާއްޖޭގަ ބިނާކުރުމުގެ މަސައްކަތް ފެއްޓެވިކަން އަދި ހަމަ އެކަމަށް ބޭނުންވާ ފަންޑު ހޯދުމާ އަދި އެ ޚިޔާލު އުފެދިގެން މިއައި ގޮތާ ރާއްޖޭގެ އިސްލާމީ މަރުކަޒެއް ބިނާކުރުމުގެ މި ޚިޔާލާ އެ ކޮންސެޕްޓާ އަދި ހަމަ މިސްކިތް ބިނާކުރުމުގެ މި ފަރުމާއާ ދެއްތޯ މިގޮތަށް ވަރަށް ގިނަ ވަރަށް ޝައުގުވެރި ވާހަކަތަކެއް އަޅުމެންނަށް މި އިވިގެން ދިޔައީ. ދެން ހަމައެކަނި މިސްކިތެއް ނޫން ދެއްތޯ މިސްކިތަކީ. އަޅުމެންގެ މި ހަމަ މި އިސްލާމީ ދާއިރާގަ ނުވަތަ މި ގޮތަށް ބަލާލާއިރުގަ އިސްލާމީ ތައުލީމް ފުޅާ ކުރެއްވުމުގެ ވެސް ވަރަށް ބޮޑު ދައުރެއް ފެނިގެންދޭ ނުވަތަ ވަރަށް ބޮޑަށް ބޭނުން ކުރެވުނު ބިނާއެއްގެ ގޮތުގަ އަހަރުމެންނަށް އިސްލާމީ މަރުކަޒު މި ފާހަގަ ކުރެވިގެން ދަނީ. މި ވޭތުވެދިޔަ 40 އަހަރަށް ބަލާލާއިރުގަވެސް މިފަދަ އިތުރު މަސައްކަތެއް ރާއްޖޭގަ ކުރެވިފަ މި ގޮތަށް ކުރެވިފަ ނެތޭ ވެސް ހަމަ އަދިވެސް ހަމަ އަޅުމެންނަށް ބުނެވެން އެބައޮތް. ދެން އިސްލާމީ މަރުކަޒަށް ބަލާލާއިރު މި ހަމަ ވަރަށް ފަޚުރުވެރި ތާރީޚެއް، ވަރަށް ފަޚުރުވެރި ހަނދާންތަކެއް އެ ބިނާއަކާ ގުޅިފަވާ މި ވަރަށް ޚާއްޞަ އަޅުން ފަށަމުން ހަމަ ފާހަގަކުރެހެން ދިވެހިންގެ މި އިސްލާމީ ވަޙުދަތާ އިސްލާމީ ކަލޯރ ރަމްޒުކޮށްދޭ ވަރަށް ޚާއްޞަ ބިނާއެއްގެ ގޮތުގަ މި އަޅުމެންނަށް ފާހަގަކުރެވިގެން މި އަންނަނީ. މި ފަހަކާ ޖެހެންދެން ހަމަ ހަމައެކަނި ރާއްޖޭގަ ހުރި އިސްލާމީ މަރުކަޒުގެ ގޮތުގަ ވެސް އެހެންނޫންތޯ އަޅުމެންނަށް މި ފާހަގަކުރެވުނީ މާލޭގަ މިހިރަ، މި ފުރަތަމަ ހުޅުވިގެން ދިޔަ އިސްލާމީ މަރުކަޒު. ވަރަށް ފަހަކުން އަޅުމެންގެ ތެރޭގަ އިތުރު ސަރަހައްދުތަކުގަ، މިފަދަ ބިނާތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށިގެން ދިޔަ ކަން އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔަ. ދެން ވަރަށް މުހިއްމު ހަނދާންތަކެކޭ އަޅުން މި ފާހަގަކުރީ، ޝާޒިޔާ ދެންނެވިހެން ހަމައެކަނި، ނަމާދު ކުރުމުގެ ބޭނުމަކަށް އެކަންޏެއް ނޫން. ރާއްޖެ އިސްލާމްވީ ހިސާބުން ފެށިގެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އިސްލާމީ ބިނާތަކުގެ ގޮތުގަ މިސްކިތްތައް އިމާރާތް ކުރެވިގެންދިޔަ. އެ މިސްކިތްތަކަކީ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދިޔަ އިސްލާމް ދީނާ ގުޅުންހުރި، މުހިއްމު މައުލޫމާތުތައް ފޯރުކޮށްދޭ ހަމަ މި އިދާރާތަކެއް، ބިނާތަކެއްގެ ގޮތުގައި ހަމަ އެންމެ ޒަމާނުއްސުރެ